ปรดยั้งคิด มองชีวิตคนเล่นเช่นโขนหนัง บางครั้งสุขทุกข์รุมสุมประดัง ไม่กี่ครั้งก็ลาลับกลับเข้าโลง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สา ถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตย เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคุณดีหมู่เฮาเจ้าข้าตังหลาย เวลายามบ่ายมาแล้วเนาะ ก็หมุนคืนมาฟังรายการ รายการนี้เปิ้นตั้งจื้อว่ารายการสารธรรมยามแลงยามบ่ายเนาะ ซึ่งวันนี้ก็เป๋นวันจันทร์ ดำเนินรายการโดยตนตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน ซึ่งก็จัดรายการอยู่ตี้บุญห้องส่งของวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามบ่ายยามแลงเนาะ ก็เอาน้ำธรรมกำสอน บ่ใจ้ว่ามาสอนเนาะ เอาสารธรรมหยังมานำเสนอนะ มาอู้เล่าสู่จู้กั๋นฟังเน้อ ศรัทธาญาติโยม จำเตอก็เป๋นคติธรรมพ่อง เป๋นนิยายธรรมพ่อง นิทานธรรมชาดกพ่องเนี่ยกะ จำเตอก็ธรรมบรรยายพ่องก้า ไอ้นี่ เอามาเล่าสู่จู้กั๋นฟังแก้ง่อมแก้เหงาเน้อลุงเน้อ ยามบ่ายยามแลงนี่คนฟังก็บ่ป้อมีหลายเหมือนเมื่อเจ๊า เหมือนเมื่อคืนนะ สถานีเปิ้นเปิดหลาย แต่ก็ปอดีอะเนาะ เอาฟังกั๋นมาอีกก็ปออกปอใจ๋แล้ว แต่ถ้าเปิ้นฟังตางออนไลน์ตางอินเทอร์เน็ตนี่ก็ฟังกั๋นได้นะ ไปอยู่ตี้ไหนก็ฟังกั๋นได้เนาะ ในวันนี้ก็ต้องอื่นนั้นนะ ก่อนอื่นนั้นก็ขอขอบคุณตางเจ้าของสถานีเปิ้นก่อนเน้อ วิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมมาส่งเวลา ตั้งแต่เวลา 15 ถึง 17 นาฬิกา ก็คือบ่าย 3 โมงถึง 5 โมงเน้อ ศรัทธา ขอขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝางเนาะ จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์เน้อ ปี้น้องฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นหลายเนาะ ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเน้อ FM 104.50 เมกะเฮิรตซ์ องคลุงในเมืองเน้อ ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุมนต์เสียงธรรม วัดบุปผาราม อำเภอแม่แจ่มบนเน้อ FM 106.25 เมกะเฮิรตซ์ แล้วก็ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เน้อ ปี้น้องตางลำปาง เขลางนคร เมืองรถม้า ก็ฟังกั๋นมากโป่งหลงหลาย แล้วสถานีวิทยุวัดหนองก๋าย อำเภอแม่แตงด้วยเน้อ นะ ฮับสัญญาณตอนบ่ายวันนี้เนาะ ศรัทธาญาติโยมตังหลาย ก็มาฟังกั๋นไป ศรัทธา ก็ในยามเวลาหมออีนี่ก็จะมีหลายก้อหลายตุ๋นตี้เปิ้นมาออกรายการนะ ศรัทธาได้ฟังกั๋นจันทร์ถึงศุกร์เน้อ ยามอี้นะ วันธรรมดานี่จันทร์ถึงศุกร์นะ เสาร์อาทิตย์นี่มี ยามบ่าย 3 โมงนี่นะ ก็จะเป๋นรายการอื่นไปเนาะ ฉะนั้นก็ศรัทธาญาติโยมก็ฟังกั๋นไป ฟังกั๋นต๋ามสบาย ต๋ามอัธยาศัยเน้อ ต๋ามอิริยาบถสี่ นั่งนอนยืนเดินฟังไป หรือว่าจะทำก๋านทำงาน เป๋นบ่าล็อบต๊อบแต๊บไป ก๋านบ้านก๋านจอง ปฏิบัติปัดกวาดหอเฮือนเดินดาว นี่ หรือว่าจะไปสวนไปไฮ่ก็เอาวิทยุติวไปโดยก็ดี เอาตุ๊ลุงไปเป๋นกู่เป๋นกีมเนี่ยเนาะ จากนั้นก็ฟังกั๋นไป เมื่อมาปะกั๋นแล้วก็บ่หื้อขาดแคล้วเสียเวล่ำเวลานักไปกว่านี้ ตุ๊ลุงก็น้อมนำเอา สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านทำบุญหื้อธรรมเป๋นตานชนะก๋านฮ้ายทุกข์ทั้งยา ทุกข์ทั้งปวงเนี่ย ก็ได้หยิบเอาธรรมของ อันนี้เป๋นธรรมของท่านพระอาจารย์สมเพชร ปัญญาโน ก็หาเนาะ เป๋นธรรมบรรยายเน่อหลวงเน่อ เป๋นธรรมบรรยาย เรื่องหยังนะ โอ้ ฟังแล้วมันก็ตึงโมนธรรมนี่นะ ศรัทธา ปะผ้าห่มเมื่อใก้แจ้ง ปะจิ๊นแห้งเมื่อเขียวหลอน มรณาคอนเสิร์ตเน่อ ลองฟังไปผ่อเน่อ ศรัทธาเน่อ เป๋นคติธรรมนะ ศรัทธาญาติโยมก็ฟังกั๋นไปเนาะ อ้าว ตะตั้งนะโมก่อนเน่อ ธรรมก็บ่ใจ้ปอยาว เดี๋ยวจะเล่านิทานอยู่ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปะติมัง เสตมันตนาติ ณ โอกาสบัดนี้ อาตมาภาพก็จักได้แสดงพระธรรมเทศนา เปื้อประดับสติปัญญาของบรรดาป้อออกแม่ออกศรัทธาทายกทายิกาตังหลายเนาะ ต้านผู้ฟังตี้อยู่ตังบ้านตังจองตังหอตังเฮือนตอนบ่ายตอนแลง ได้ปากั๋นขวนขวายตกแต่งจตุปัจจัยไตยทานมาโฮมกิ๋นโฮมตานโฮมทำบุญกั๋นนะ ทุกผู้ทุกท่านต่างก็เสียสละเวลานี่ มีกาเมื่อฮู้ข่าว อันนี้เป๋นธรรมเปิ้นเตสน์งานศพนะหลวงเน่อ เมื่อฮู้ข่าวป้ออุ๊ยหรือว่าแม่อุ๊ยนะ เปิ้นได้เสียแก่จีวิตไป ป้อลุงแม่ป้าปี้ป้าน้าอาวอาเปิ้นป้องสนิทมิตรสหายเนาะ กู้คู่กู้คน คนใดคนนึ่งตี้เปิ้น ก็ต๋ามเต๊อะ ตี้เปิ้นได้ลุ่มหายต๋ายจากไป เป๋นธรรมดาของมนุษย์คนเฮาเนาะ จาติ จรา พยาธิ มรณะ ก๋านเกิดแก่เจ็บต๋ายนี่เป๋นธรรมดา ใผบ่ล่วงป๊นไปได้ ใผจะหลีกป๊นไปบ่ได้ ต่างกั๋นก็แต่ว่าวันเดือนปี๋อายุ ต๋ายก่อนต๋ายลุนเต้าอั้นน่ะเน่อ ศรัทธาเน่อ เพราะมนุษย์คนเฮานี่บ่สามารถล่วงฮู้ล่วงหน้าได้ว่ามันบ่มีนิมิตเครื่องหมายเน่อ บ่มีนิมิตเครื่องหมาย ดังต้านตังหลาย คงได้เกยได้ยินได้ฟังข่าวฮ่ำกำคือของปี้น้องเมืองเหนือล้านนาเฮาบทนึ่งเปิ้นว่า วันเกิดฮู้แต๊ แน่แจ้งดีหลี วันต๋ายบ่มีใผจักฮู้ได้ วันเกิดเฮาฮู้โด วันนั้นวันนั้นนี่นะ แต่ว่าวันต๋ายนี่ใผบ่ฮู้ได้สักคนเน่อ ศรัทธาญาติโยมตังหลาย องค์สมเด็จพระสัมมาสัมพุทธเจ้านะ เปิ้นได้ตรัสไว้ว่า เป๋นภาษาบาลีว่า อนิมิตตมะตัญจะอิทะชีวิตัง แปลความว่า บ่มีนิมิตแล้วก็เครื่องหมายตี้จะบอกหื้อฮู้ว่าจะต๋ายเวลาไหนเมื่อใดนะ ก็มาสังเกตผ่อแล้วก็นำไปคิดเนาะ เอามาคิดว่า เอ๊ะ เมื่อมีก๋านต๋ายวายจีวิต คนนั้นจะเป๋นมิตรหรือว่าเป๋นเปิ้น เป๋นวงศาคณาญาติก็ต๋าม ทุกคนก็ปอฮู้ข่าวเนาะ ก็จะตกอกตกใจ๋ สลดหดหู่ใจ๋ สลดหดหู่ใจ๋ บางครั้งก็น้ำต๋ารินไหลออกมาโดยไม่รู้สึกตัว นี่ ถ้าคนนั้นเปิ้นมีคุณธรรม เป๋นคนดิบคนดี เป๋นคนจ้วยเหลือสังคม มีคุณงามความดีนักหนาปาป๋าน เป๋นป้อน้อยป้อหนาน เป๋นคนบ่ลังตัน คนดิบก็ต๋าม เปิ้นมีคุณธรรมนี่นะ มีประโยชน์นะ กับลูกกับเต้า กับลูกหลานนะ วงศ์ตระกูล วงศาคณาญาตินะ ตลอดเถิงสังคมตี้เปิ้นจ้วยเหลือมา ส่วนรวมเนาะ ยิ่งเสียใจ๋ ยิ่งเสียดายนักหนาเนาะ นะ ตี้เปิ้นได้ล้มหายต๋ายจากไปอี้นะ เปิ้นเป๋นคนดีแต๊ๆ นี่ คนดีผีบ่ไหว้นู่นนี่นะ ตรงกั๋นข้ามกับคนตี้เปิ้นต๋ายไปนั้น บ่มีคุณงามความดี บ่มีประโยชนะหื้อสังคมเลย แม้แต่น้อย ทำความเดือดร้อนหื้อวงศาคณาญาตินะ ปอต๋ายดับดิ้นสิ้นลมลงไปแล้ว โปดโต ปรากฏว่าคนใก้ชิดติดต่อติดเคียงนี่นะ เมื่อบ่ฮู้สึกเสียใจ๋ ฮู้สึกว่าเฉยๆ ว่ะนะ บ่ตกอกตกใจ๋ บ่ดีใจ๋ บ่เสียใจ๋ หรือว่านึกอยู่ในใจ๋ว่า ต๋ายก็ดีบ่ มันบ่มีดีอะเนาะ ต๋ายเสียก็ดีเนาะ เปิ้นเขียนไว้นะ ตุ๊ลุงจะว่าไปเลยเนาะ ยุคนี้สมัยนี้นี่ ฮู้หันกั๋นเป๋นประจ๋ำ ลูกแต๊ๆ เนี่ย ซ้ำเตอนะ ต๋ายเนาะ ลูกป้อนั้นแม่นั้นเปิ้นต๋ายไปนะ ป้อแม่นี่ ผู้เป๋นป้อเป๋นแม่นี่ ฮู้สึกว่าเฉยๆ นะ เพราะว่าเมื่อเขายังมีชีวิตอยู่นั่นน่ะ โอ้ ป้อแม่นี่บ่ได้ความสุข บ่ได้ฮับความสุข แล้วก็ความอบอุ่นใจ๋เลย เปรียบเสมือนเลี้ยงโจ๋รว่าดู ศรัทธา ลูกใผเป๋นอย่างอี้พ่อง มีก้า บ้านเฮามีแหละเนาะ เหมือนกับเลี้ยงโจ๋รไว้ นี่ อันนี้เป๋นเรื่องจริง เพราะเป๋นคนตี้ไร้ศีลไร้ธรรม บ่มีความกตัญญู บ่มีความเอ็นดูคนนะ บ่มีความจ้วยเหลือสังคม จ้วยเหลือป้อแม่ นะ เป๋นคนตี้ว่าบ่มีคุณธรรม เป๋นลูกล้างลูกผลาญ ลูกเปรตลูกยักษ์ว่าดู เนี่ย สมบัติของป้อของแม่กิ๋นแล้วก็ขี้คร้าน เยียะก๋านทำงาน บ่เยียะก๋านทำงาน เป๋นคนอินยาน บ่นายมอนก้าน บ่นายมอนเหลิม บ่นายมอนทอง เป๋นคนประเภทมนุษย์เปโต ดู คนเปรตตี้ว่าเปิ้นว่านะ ชอบอาศัยกิ๋นหยาดเหงื่อแรงงานของคนอื่น ตั๋วเองบ่ยอมออกเหื่อออกแฮง เหมือนเปรตคอยฮับส่วนบุญ หยาดอุทิศหื้อไปหื้ออี้นะ บางผู้บางคนนั้นเกิดมาปบพระพุทธศาสนา เหมือนคนทั่วๆ ไป เปิ้นนบก็นบ เปิ้นไหว้ก็ไหว้ เปิ้นไปวัดก็ไปวัด เปิ้นไปทำบุญก็ไปทำบุญ เปิ้นว่า ตาน จูนว่าเป๋นประเพณี เนี่ย ส่วนมากก็ยังบ่เข้าใจ๋ถ่องแท้ว่า เปื้อประสงค์จุดมุ่งหมายอะหยัง ยังอยู่ในข่ายอวิชชาโมหะ หรือว่าตโมตมปรายโน มืดมาแล้วก็มืดไป อี้ว่า บ่เหลือวัยนะ บ่เลือกวัยและอายุ จะสังเกตได้จากไปวัดทำบุญประกอบศาสนพิธี จะปบจะหันข้อบกพร่องเหล่านี้เน่อ สาเหตุ เปิ้นว่าสาเหตุบ่ฝึกฝนสนใจ๋ ขาดก๋านศึกษาอบรม ขาดบัณฑิตะผู้ฮู้จี้แจ๋งแนะนำเน่อ ตี้ข้อสำคัญนั้นก็คือตั๋วเองเฮานี่ขาดฉันทะความสนใจ๋ ความสนใจ๋ปอใจ๋ ส่วนมากนี่จะอยู่ในจ๋ำพวกปะผ้าห่มเมื่อใก้แจ้งหั้น ปะผ้าห่มเมื่อใก้แจ้ง บ่ว่ามันจะนอนยาว นอนมึนไปแหมมึนอยู่เน่อ มันปะผ้าห่มนี่นะ อายุสังขารก็ล่วงโรยไปแล้ว หูก็ฟังบ่ชัดแล้วนะ ต๋าก็ผ่อบ่หันถี่ เปิ้นว่าสติสตังค์ความจ๋ำก็เลอะเลือนไปนะ ได้หน้าแล้วก็ลืมหลัง จื่อว่าจาวพุทธ พุทธะแปลว่าผู้ตื่น บางคนนี่อายุ 50 ปี๋ 60 ปี๋ แก้วตังสามมีอะหยังพ่อง คุณพระพุทธพระธรรมพระสงฆ์มีเต้าใดก็ยังบ่ฮู้เตื้ออี้นะเนาะ ฉะนั้นจาวพุทธเฮาส่วนมากจึงเข้าลักษณะถือไปต๋ามประเพณี จะเน้นพิธีพิถันไปต๋ามตางศาสนา พิธีศาสนวัตถุมากกว่าศาสนธรรม นี่ แล้วเปิ้นก็ว่า ข้อสังเกตว่านะ ตี้น่าจะ น่าคิด ตี้ปะปบบ่อยๆ ปบปะบ่อยๆ ในงานศพนะ พระสงฆ์องค์เจ้าเปิ้นจะมาสวดมนต์ฟัง เตสน์น้ำเตสน์ธรรม สวดกุศลาธัมมา อกุศลาธัมมา เนี่ย นั่งฟังตุ๊เจ้าสวด ก็หมายถึงกุศลและก็อกุศลนะ กุศลธัมมา อกุศลธัมมา นี่เปิ้นแปลว่ากุศลและอกุศลจะนำไปสู่สุคติ หรือว่าทุกขติ ก็บางคนก็ตั้งอกตั้งใจ๋ฟัง ยังบ่อู้บ่จ๋าใผ นิ่งเงียบ บางคนนั้นก็อู้ไปแล้วก็กิ๋นไป นี่ ตบอันดอกทานตะวันไป เนี่ย นั่งเก้าอี้ แล้วก็อู้กั๋นไป ใจ๋ก็วุ่นวายนะ บ่สงบนะ มันเขาเก็บน้ำใยแล้วเหรอ มันจะอู้กั๋นนะ เปิ้นแป๋งกับเก้าอี้ไว้เล็งก็จะดี เอาละ เอาบิ่นหน้ามาตำกั๋นละนะ โอ้ เจ็บเนื้อเจ็บตั๋วอีกเว้ย มันจะโจทนากั๋นนะ มันได้แข่ง มันซองธรรมะเนาะ บ่ฮู้ว่าเปิ้นสวดเปื้ออะหยัง เปิ้นเตสน์เปื้ออะหยังนี่ ศรัทธาญาติโยมตังหลายนะ เปิ้นสวดเปื้ออะหยัง สวดหื้อผีฟัง หรือว่าคนตี้เปิ้นยังนี่ฟังอี้นะ ถ้าสวดหื้อผีฟังนี่ คงบ่ฮู้เรื่องแน่นอน เพราะว่าบางคนเนี่ย บางคนตี้ต๋ายไปแล้ว เป๋นผีไปแล้วนะ ต๋ายเป๋นผีไปแล้ว เมื่อเขายังมีจีวิตอยู่ ก็ยังบ่ได้ ยังบ่ฮู้ฟังเตสน์ฟังธรรมสักเตื้อนะ บ่ค่อยได้เข้าวัดเข้าวาเนาะ บุญกุศลก๋านกราบก๋านไหว้ยังบ่ถูกนะ วิญญาณดับไปแล้ว ก็ยิ่งบ่ฮู้นะ เหมือนไก๋นะ เปิ้นว่าไก๋เหมือนฟ้ากับดิน ความจริงเปิ้นสวดหื้อคนเฮาเนี่ย ตี้ปิ๊นๆ แผบต๋ายิบๆ เนี่ยฟังนะ ฟังแล้วก็เอาสติอารมณ์พิจารณาความบ่เต็งมั่น ความบ่เต็งแต๊แน่นอน คือของจีวิตเฮาเนี่ย เปิ้นว่าภาวนาเป๋นมรณสติเนาะ ฟังไปภาวนาไปนะ จะหันความจริงตี้เฮาบ่ได้ประมาทเนาะ ตี้แน่นอนนั้น ตี้นอนอยู่ในหีบในโลงนั้น นิ่ง แน่นิ่งนั้น แต่ก่อนก็คือเป๋นหยัง เป๋นป้อเฮา หรือว่าเป๋นแม่เฮา หรือว่าเป๋นปี้เป๋นน้องเฮา หรือว่าเป๋นเปิ้น เป๋นเจ้านาย อย่างเฮาอี้นะ บางคนเนี่ยมียศถาบรรดาศักดิ์ขนาดนี้ ขนาดนี้เปิ้นก๋ายเป๋นผีไปแล้วอะนะ ก๋ายเป๋นผี ก็คือเปิ้นล้มหายต๋ายจากไป เป๋นวันสิ้นบุญไปเหียแล้ว ศรัทธา สิ้นกรรมของเขา แล้วก็กึ๊ดว่าวันพุกนี่นะ เดือนหน้า ปี๋หน้า ก็คงจะเป๋นโอกาสของเฮา นี่ เนี่ย ศรัทธา มันเป๋นย้ายสมโนโค จะเป๋นย้ายสมโนโคอย่างแน่นอน จะบ่ได้เข้าลักษณะตี้ว่าหลงโตลืมต๋าย หลงเงินทองมากมาย หลงเงินทองมากหลาย บ่ใค่ทำบุญ นี่ บางคนก็ไปเคาะหีบเคาะโลง ว่าตุ๊เจ้าจะมาเตสน์แล้วเน่อ อี้นะ ตุ๊เจ้าจะมาเตสน์แล้วไปบอกหื้อศพ นี่ ฟังเตสน์เน่อ ฮับศีลเน่อ ป้อเน่อ ตุ๊เจ้าเปิ้นมาแล้ว ไหว้พระฮับศีลเน่อ ตุ๊เจ้าเปิ้นมาแล้ว ปู่จ๋ารย์ก็มาแล้ว เปิ้นจะเข้าพิธีแล้วเน่อ ศาสนพิธีจะเริ่มแล้ว จะจิธูปจิเตียนแล้ว ป้อเอ้ย ป้อ ฟังเตสน์ฟังธรรมเน่อนะ ฮับศีลเน่อนะ เงียบ บ่มีเสียงขานรับเน่อ ไม่มีเสียงตอบรับ มันเป๋นเพียงว่าเปิ้นว่าปริศนาตี้ทำสืบๆกั๋นมาบ่ดาย มันข้อความจริงก็มีแต๊นะ เปิ้นก็ว่าอันนี้มันเป๋นปริศนาธรรมนะ ตี้สืบกั๋นมา เป๋นก๋านเตือนคนตี้ยังปิ๋นปิ๋นเนี่ยนะ เป๋นก๋านเตือนคนตี้ปิ๋นนี่มากกว่า ยามเมื่อเฮามีอินทรีย์จีวิตจิตใจ๋อยู่นั่นนะ สอนจาใดบอกจาใด เขาก็บ่ได้สนจิตสนใจ๋เลย ร่างก๋ายแข็งเหมือนท่อนไม้ มันก็ไร้ความหมายสายเกินแก้ และตี้น่าคิดนี่นะ อีกประก๋านนึ่ง นี่ เปิ้นมีข้อคิดนำประก๋านนึ่ง ทุกคนมีเผ่าพงศ์วงศาคณาญาติ อยู่ไก๋ก็มี อยู่ใก้ก็มี ยามเจ็บป่วยเมยไข้ก็บ่ได้มาเยี่ยมกั๋น แม้แต่ต่างคนก็ต่างอยู่สบายนะ บ่เจ็บไข้ได้ป่วยก็บ่ได้กึ๊ดเถิงกั๋นนะ บางคนบางท่านบางคนน่ะนะ บ่ไปหากั๋น ไปมาหาสู่กั๋นเป๋น 5 ปี๋ 10 ปี๋ก็มีนะ ก็อ้างว่าสารพัด โอ้ อ้างวันอ้างเดือน อ้างปี๋ ปี๋หน้าก่อน เดือนหน้าก่อนค่อยไปหากั๋นเนี่ย สารพัด ติดก๋านติดงานนี่นะ เอาไว้เดือนหน้าปี๋หน้าก่อนหน้อยนะ เลยบ่ได้อู้ฟู่กั๋น ม่วนกั๋น จ๋นว่าเถิงวันต๋ายพลัดพรากจากกั๋นไป บ่มีวันจะได้ปบปะกั๋นแถมซ้ำ ศรัทธาญาติโยม ปอคนนึ่งคนใดนะ ปอคนนึ่งคนใดเปิ้นได้ลุ่มหายต๋ายจากไป ก็มีแต่วงศาคณาญาติ เต็มบ้านเต็มจอง เปิ้นบ้านเปิ้นจองมาจ้วยกั๋น ตึงใก้ตึงไก๋มาโอดโอยโหยไห้ มาลำพึงลำพันกั๋นหาคนต๋ายว่า บ่นว่าฮักเสียดาย ฮักเสียดาย เอ็นดูสงสารแต๊ๆ แต่คนต๋ายเปิ้นบ่ฮับฮู้แล้วนะ คนต๋ายเปิ้นบ่ฮับฮู้แล้ว เอาเงินเอาคำมาเป๋นหมื่นเป๋นแสนมาหื้อ เขาก็บ่จื่นสู้ยินดีเนาะ บ่จื่นสู้ยินดี ยามอยู่ดีบ่เจ็บไข้ได้ป่วย แอ่วหากั๋นเหมือนกิ๋น เปิ้นว่าเหมือนกิ๋น เวลานะ ยามเมื่ออยู่ดีบ่เจ็บป่วย มาแอ่วหากั๋น เหมือนกิ๋นยาติ๊บยาอินว่าดู ขึ้นสวรรค์ชั้นฟ้า กิ๋นน้ำพริกผักลวกก็ลำว่านะ ก็มาปะกั๋นนี่นะ ลูกเต้าเหล่าหลานมาหาป้อหาแม่นะ ดังมีกำเปิ้นว่าหยัง ปะกั๋นยามเป๋นย่อมเห็นน้ำใจ๋ ปะกั๋นยามต๋ายย่อมเห็นน้ำต๋า เนี่ย เปิ้นว่านะ เนี่ย หันบทนึ่งเปิ้นว่า อันนี้เปิ้นแป๋งเอานะ ยามเมื่อหนุ่มๆ ก็ปะกั๋นตี้โฮงเหล้า ไอ้เอื้อ ยามเมื่อเฒ่ามาก็ปะกั๋นตี้โฮงยา ยามเมื่อเฮามรณาก็ไปปะกั๋นตี้เซิงตะกอนตี้เมรุปู้น ศรัทธา เนี่ย สัจธรรมแต๊ๆ เนาะ สัจธรรมแต๊ๆ ไปงานศพบางคนนี่ก็ไปกิ๋นข้าวตุ้มก้ามอย่างไอ้นั่นเนาะ ไปนี่เปิ้นไปหยิบวางอะดู ก่อนเปิ้นจะจิดธูป ไปขอขมา ข้าพเจ้าได้ล่วงล้ำก้ำเกินท่าน ยามเมื่อมีอินทรีย์ชีวิตอยู่เนาะ ได้ยกตี้ต่ำ ได้ย่ำตี้สูงก็ดีนะ ก็ขอขมา ขอเป๋นอโหสิกรรมเน่อ อี้นะ แล้วก็เปิ้นก็จะเข้าไป เดี๋ยวนี้เปิ้นจะหยิบวางนะ หยิบหยัง หยิบดอกไม้จันทน์นี่กะเนาะ แล้วก็ป้อแม่ศรัทธาสาธุชนต้านผู้ฟังตังหลาย ก็ตุ๊ลุงก็ได้เตสนามาก็ในลักษณะตี้สังเกตเปรียบเทียบเป๋นข้อคิด ฟังแล้วก็เก็บไปพินิจพิจารณาด้วยตนเอง ต๋ายแล้วใส่เสื้อผ้าชุดดำมืดไปหมดเอ้ยนะ เปิ้นไว้ทุกข์เอ้ยเนาะ หาว่าไว้ตุ๊กข์หื้อกับคนต๋าย โดยเฉพาะวงศาคณาญาติ หรือว่าคนฮักโลก หรือว่าคนฮักโลกิยชนได้สมมุติขึ้นเองนะ ได้สมมุติขึ้นเอง ความจริงนี่คนต๋ายไปแล้วก็หมดตุ๊กข์แล้วนะ คนตี้บ่ต๋ายต่างหากแล้วแบกภาระตุ๊กข์ไว้ ก๋านเกิด เปิ้นว่าก๋านเกิดก๋านแก่ชรา คือขันธ์ห้า ก็เป๋นตุ๊กข์แล้ว พระพุทธเจ้าเปิ้นตรัสไว้ว่า สังขารา ปรมา ทุกขา สังขารตังหลายเนี่ยมันเป๋นตุ๊กข์นะ ก๋านใส่ชุดดำเพียงแสดงกิริยาเปิกนอก ทำต๋ามสมัยนิยม ว่าตุ๊กข์โศกกับเจ้าภาพเท่านั้นเองเนี่ย ตรงกั๋นข้าม บางแห่งมีมหรสพดนตรี โอ้โห ฉลองงานผีต๋ายว่ะ ฉลองงานผีต๋ายเป๋นก๋านรื่นเริงโด ตี้เขาเรียกว่ามรณะคอนเสิร์ตโด อี้ก็มีนะ แต่มันเป๋นจริตฮีตฮอยแต่ของแต่ละบ้านใผบ้านมันเนาะ ศรัทธาเนาะ บางเตื้อบางทีนี่เปิ้นก็มีนะ เอาเพลงเข้าใส่ เปิดเพลงพ่องกา โอ้ เปิดเพลงก้านแก้วสุพรรณกา หยาดนภาลัยกา อี้น่ะ เฮ้ย อย่ามาเปิดเพลงอั้น คนต๋ายมันโหมตุ๊น่ะ ก่อนเนี่ย โธ่ มันได้มาโหมเพลงนี่แหละต๋ายนะ เปิ้นก็เปิดหื้อ โดยจิตใจ๋รำลึกนึกเถิงธรรมะกำสอนเนี่ย เปิ้นว่า ศรัทธา เปิ้นว่ามรณะคอนเสิร์ตเนาะ เหมือนกับแสดงความยินดีตี้ผู้ต๋ายต๋ายไปแล้วฉะนั้นนี่ดู ตางตี้ เปิ้นว่าตางตี้ถูกตี้ควรไว้ตุ๊กข์นี่นะ ก็คือโดยจิตใจ๋รำลึกนึกเถิงธรรมะกำสอน ความเกิด ความแก่ ความเจ็บ ความต๋าย ความพลัดพรากจากกั๋น ความบ่หมั้นบ่เต้งแต๊แน่นอน และก็เตือนตั๋วเก่าว่า เหตุการณ์เช่นนี้ วันหนึ่งก็จะต้องเกิดขึ้นกับเฮา ตั๋วเฮา และก็ทุกๆ คน บ่ป๊น หนีบ่ป๊นนะ จะได้รีบประกอบกรรมดีเน่อ สร้างบุญสร้างกุศล ในเมื่อว่าตั๋วเฮายังมีลมหายใจ๋อยู่ หื้อเฮาได้หมั่นกิ๋นหมั่นตานเข้าวัดเข้าวาก้า ทำสาธารณประโยชน์ก้า จ้วยสังคมนะ หื้อเฮานั้นได้สร้างบุญบารมีไว้เนาะ ดังนี้เน่อ ในตี้สุดแห่งก๋านแสดงธรรม ตุ๊ลุงก็ขออำนาจคุณพระแก้วเจ้าตังสาม คุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ บุญกุศลของศรัทธาสาธุชนตังหลาย จงป๊นจากโรคาพยาธิ อายุ วรรณะ สุขะ พละ ทุกทิพาราตรีกาล ตุ๊ลุงได้แสดงพระธรรมเทศนามาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปลงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 จบลงไป ปะผ้าห่มเมื่อใก้แจ้ง ปะจิ๊นแห้งเมื่อเขียวหล่อน เขียวหล่อนได้อยู่ดี ตุ๊บเอาเนาะ เอาตุ๊บๆ เอาแอนไฟแล้วตุ๊บๆ น่ะ จบลงไปเนาะ ศรัทธา เอาปอนธรรมมาก่อนเด้อเนาะ เอาปอนตุ๊ลุงเนาะ หลายกั๋นนะลุงเด้อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว จบลงไป ศรัทธาญาติโยมนะ ก็ฟังกั๋นไป ศรัทธา ตุ๊ลุงก็เอาหั้นน้อยนี่น้อยเนาะ เอาธรรมมาเตสน์หื้อศรัทธาได้ฟังกั๋นพ่อง แล้วก็กะเดี่ยวตุ๊ลุงจะเล่านิทานแถมเรื่องนึ่งเน่อ นิทานเรื่องนี้ก็คือก๋านบำเพ็ญบารมีธรรมของพระฤๅษี พระฤๅษีนี่เปิ้นบำเพ็ญบารมีธรรมอยู่ป่าสวนอุยยานเนาะ โอ้ มีความตี้ว่าบารมีเปิ้นก็แก่กล้า บำเพ็ญบารมีธรรมอยู่ตี้สวนอุยยาน แล้วก็หมู่ตังอันพญาเจ้าเมืองก็จะมาฟังธรรมตวยจ๊ะ ลองฟังบ่เด้อ เป๋นจาใด ปาน เมื่อว่าบวชแล้วเนาะ อยู่มาหั้นวันนึ่ง ก็มีอามาตย์ เสนาอามาตย์ท่านหนึ่งก็มีความเลื่อมใสในปฏิปทาของพระฤาษีนะ จึงนิมนต์เนอะ นิมนต์ไปจำวัสสาอยู่ที่สวนอุทยานเนอะ สวนหลวงของเมืองปาราณสีว่ะ กาลครั้งนั้นนี่ก็พระเจ้ากาลาปุราชานะ กาลาปุนี่เป๋นพญาเจ้าเมืองปกครองเมืองปาราณสีว่ะ มีอยู่หั้นวันหนึ่ง ก็เสด็จไปสวนอุทยานสวนหลวงนะ แห่งนั้น เปื้อจะได้ดื่มไออือ ดื่มสุราว่ะหลวง ดื่มสุรา ครั้นว่าดื่มไออือสุราแล้วนะ กิ๋นหนักกั๋นไปเนาะ เต้นเมาซะก็ไม่หลับไปว่ะนะ มอยหลับไป ผล็อยหลับไปว่ะ พญาเจ้าเมืองปาราณสีหลับไปแล้วนะ มันจะไปคนเดียวเด้อ เปิ้นเอานางนาสนมไปกล่อมไปดีดสีตีเป่าปิ๊นละประโคมดนตรีนี่กะ นางนาสนมตังหลายเนาะ นางดนตรีตังหลายก็หันว่า อันพญาเจ้าเมือง พญาเปิ้นหลับไปแล้ว ก็เลยไปหันพระฤาษีเปิ้นนั่งอยู่ที่สวนอุทยานสวนหลวงเหมือนกั๋นเนอะ เกิดอยากจะฟังธรรมขึ้นมาว่ะ นางนาสนมตังหลายนั่นก็ปากั๋นละนะ ละอันพญาเจ้าเมืองหื้อนอนอยู่หั้นคนเดียว หื้อยุงตื่นอยู่ หื้อยุงตื่นอยู่ว่ะ มีใผเฝ้าสักคนว่ะ ละทิ้งดุริยะดนตรีไว้หั้น แล้วก็ปากั๋นไปฟังเตสน์ พระฤาษีก็เตสน์ธรรม ณ โอกาสบัดนี้ อาตมาพระฤาษีจะได้แสดงพระธรรมเทศนา เอี้ยเนาะ ปรากฏว่าทำหื้อพระราชา นางนาสนมเขาฟังธรรมอย่างนิ่มนะ เปิ้นแป๋งกระแสไปต๋ามพระธรรมเนาะ เคลิ้มเคลิ้มไปต๋ามธรรมนะ มันจะทำกล่อมหลับอย่างตุ๊ลุงเนอะ เปิ้นเตสน์ไปเตสน์ไปก็ซึ้งในรสพระธรรมอะนะ ทำหื้อพระราชานั้น ตื่นสร่างจากความเมาอะนะ ตื่นมา โห มีไหนหมดอะ นางนาสนมหมดเนี่ย เสนาอามาตย์ตังหลาย ไหว้สาพระพญาบาทเจ้า พญา เสนาอามาตย์ก็มีข้างไผสักคน ปุดโถย ผ่อแข้งผ่อขา สุมาหลวง ปิ่นมะปิ่นหมือน่ะ ยุงตื่น ยุงขบอะ อันแมงคุ่นว่าไงอะเนาะ แมงคุ่นก็ขบเจ็บเนอะ ก็นางนาสนมหมดนี่ นี่หายไปไหนหมด ละดุริยะดนตรีไปหมด เหลือแต่เฮาว่างเปล่าไอ้น่ะเนาะ ก็ทำหื้อพระราชาตื่นสร่างจากเมา นางดนตรีก็หายไปหมด แป๊บปรากฏว่าไปฟังธรรมว่ะ โอ้ เปิ้นว่าไปฟังธรรมพระฤาษีมันมีดีหยังไอ้น่ะ มีความประมาทโด ไปฟังธรรมพระฤาษีหมด พระราชาก็เกิดบันดาลโทสะเนาะ นะ เฮ้อ มึงจะดังกว่ากูกา เนี่ยเนาะ มึงเป๋นพระราชากาเนี่ย ทำเรียกร้องเอานางนาสนมกูไปหมดเนี่ยนะ ประมาณนั้นน่ะ ก็เลยจับโตพระฤาษีมาลงโทษโดยวิธีต่างๆ ว่ะ จุนโลหิตเลือดไหลอะเนาะ เลือดไหลนองว่ะ ถ้าว่าพระฤาษีนั้นก็ยังสรรเสริญในธรรมของตนอยู่ พระราชาก็ว่า เฮ้อ สรรเสริญในธรรมกา ระบายโทสะโดยการกระทืบตี้อกว่ะ ดู เอาตีนกระทืบตี้หน้าอกของพระฤาษี พระฤาษีก็กระอักเลือดเหมือนกันเนอะ พระฤาษีก็บ่ใจ้ขามก่อนนะ เอาเท้ากระทืบนะ พระบาทนะ พระบาทกระทืบตี้พระอก พระอก พระอุระกะนะ เอากระทืบอ่ะ ปุตโต แล้วพระราชาก็จะเดินกลับพระราชวัง แต่ทว่าเดินไปได้สักหน่อยบ่ไกลนักเท่าใด ปื้นดินก็สั่นลันสะเทือนเลินเลินเลินลัน ปื้นดินสะท้านสะเทือนเลินลัน ปรากฏว่าแยกกั๋นอ้า สรุปสูบเอาพระราชาจุ่มในธรณีปื้นดิน เนี่ย ศรัทธา หันตันต๋านะ เอี้ย ศรัทธา หันแตนอกแตนต๋า อย่างอั้น หมอนันเปิ้นว่า ไหน ไหน ครูบา ไหน ครูบาน้อย โอ้ หาไข่เตะไอ้กำน้อย สุมาเด้อเนอะ ไปมีศรัทธา อยู่แถม 2 วันน่ะ ไปหลุดไปเผลอขาหักไปว่ะ เนี่ย แล้วก็ส่วนพระฤาษี ส่วนพระฤาษีนั้นก็ทนความเจ็บปวดบ่ได้ ก็เลยสิ้นใจตาย เนี่ย ในกาลนั้น จาวบ้านจาวเมืองก็จ้วยกั๋นทำพิธีศพของพระราชา เอาไปใจ๋พระราชาไปได้ทำศพอย่างนั้น ก็แผ่นดินสลูไปนี่ ตานหาได้กั๋นเนาะ ทำบุญส่งสการตานข้าไปหาได้กั๋น ปรากฏว่าจาวบ้านจาวเมืองก็ปากั๋นจ้วยทำพิธีศพอย่างยิ่งใหญ่ของอันพระฤาษีน่ะ ประหนึ่งวีรบุรุษว่ะ จบเนอะศรัทธา ในกาลต่อมาพระราชานั้นก็คือพระเทวทัต โอ้ แต่มาเป๋นเทวทัตดู ส่วนพระฤาษีนั้นก็คือองค์พระตถาคตคือเรานั่นเอง เนี่ย ข้อคิดเรื่องนี้เปิ้นบอกว่า ความอดทนและใช้เหตุผลมากกว่าอารมณ์เข้าปะทะ นี่ ใจ๊เหตุผลนะหลวงเน่อ จะจบลงไป ศรัทธาญาติโยมตังหลายนะ ขันติคือความอดทน อดทนต่อความเจ็บปวดตี้อันพระราชาได้กระทำร้ายแก่พระฤๅษี ซึ่งเปิ้นทรงเป๋นนักพรตนะ เตียวไปได้สามบาทก้าว ปรากฏว่าแผ่นดินธรณีสะเทือนเลินลานสลุบสูบเอาไป นี่ อันนี้หันตันตาเนาะ ศรัทธาเนาะ จบลงไป ศรัทธาญาติโยมตังหลาย แถมเรื่องนี้ก็เต้นอยู่ก็ให้เนาะ แถมเรื่องหนึ่ง เดี๋ยวจะประกาศข่าวสารงานบุญนะ ก๋านตั้งธรรมหลวงตี้เวียงป่าเป้าเนาะ เอาแถมเรื่องหนึ่ง อันนี้มันจะนิทานเนอะ เป๋นข้อคิดนะ จงอยู่อย่างมีพลังนะ พลังกายทำหื้อเฮาแข็งแรงนะ พลังกายเนี่ยทำเฮาแข็งแรงนะ ถ้าพลังใจลอ พลังใจทำหื้อเฮาเนี่ยเข้มแข็งเนี่ย จิตใจเข้มแข็งนะโยมนะ พลังรักนี่ก็คือทำหื้อเฮาเนี่ยกล้าหาญนี่ พลังลอ พลังความดีทำหื้อเฮาชนะความไม่ดีนี่ พลังกตัญญูก็ทำหื้อเฮาฮู้สำนึกในบุญคุณต่อบิดรมารดา ต่อครูบาอาจารย์เนาะ ตี้เปิ้นได้ชุบเลี้ยงเฮามาก็ดี ประสิทธิ์ประสาทวิชาความฮู้ก็ดี เฮาก็สำนึกในบุญคุณเปิ้นนะ พลังเรียนรู้นี่ก็ทำหื้อเฮาฉลาดนะ หลักแหลมโดยสติปัญญาปัญญาเนาะ พลังสมาธิก็ทำหื้อเฮานั้นมีสตินี่ แล้วก็พลังอื่นๆ บ่ว่า บ่สำคัญเต้ากับพลังรัก กำลังใจจากคนรอบข้างกายของเฮาตี้ดีกับเฮานี่ พลังกายหมายถึงหื้อความแข็งแกร่ง พลังแรงนั้นหมายหื้อเฮากล้า พลังรักนั้นหมายหื้อเฮาศรัทธา เกิดศรัทธา พลังบ้า พลังบวก ทำหื้อเป๋นพวกเดียวกัน พลังใจหื้อเฮาฮักนั้นแสนดี พลังตี้หื้อคนไก๋ก็นั้นเหมาะสมเนี่ย พลังลบนั้นหื้อคนอื่นบ่น่าชมเนี่ย พลังลมหื้อคนใก้ชอบบอกดี นี่ จบลงไปซะนะ ชายกลางเขียนมา อันนี้พุทธิธรรมคนเดิมเนาะ จบลงไป ศรัทธาญาติโยมตังหลายนะ ข้อคิดเล็กๆ น้อยๆ เอามาเสนอในอู้จ๋าปราศรัยกั๋นไป เป๋นข้อคิดเนาะ ศรัทธา เป๋นข้อคิดหื้อศรัทธาได้ฟังกั๋นไป ศรัทธาญาติโยมเนาะ เอา อันนี้มาว่าแถมกำนึ่งก่อน ศรัทธา ของอาจารย์มหาประสิทธิ์ ธรรมาภินันโท เกยว่าหลายเตื้อนะ ความสุข ความปอใจ๋นี่มันเป๋นจาใด ความสุขความปอใจ๋นะ คือความสุขจากก๋านมีทรัพย์ เฮามีเงินคำกำแก้วไว้เนี่ย โอ้ย มันสบาย เป๋นแก้วสารพัดนึก บ่ได้ตุ๊กข์ บ่ได้เอาหัวตากแดด บ่ได้ไปใส่น้ำใหญ่ จากก๋านใจ๊จ่ายทรัพย์ตวยนะ มีความสุขจากก๋านใจ๊จ่ายทรัพย์ แล้วก็ความสุข ความสุขเหล่านี้ อาจนำปาหื้อเกิดความหลง ความประมาทได้นะ ก๋านแสวงหาตี้บ่ชอบ เอาทรัพย์สินเงินทองนั้นไปใจ๊ในตางตี้ผิดๆ อี้นะ ทำหื้อคนอื่นเดือดร้อน เป๋นบาปเป๋นกรรมได้แก่ตนเองได้นะ แต่ถ้าฮู้จักใจ๊ทรัพย์นะ ก็จะเป๋นคุณเป๋นประโยชน์ แต่บางคนก็หันแก่ได้ล้ำไป เปรียบเงินทองนี่เป๋นพระเจ้านี่ ตี้จะบันดลบันดาลความสุขหื้อ ยอมได้ เปื้อว่ายอมได้เพื่อเงิน มีเงินนักๆ ก็มีความสุขแล้ว ไอ้ดอก จะอยู่กับใผ ตี้ไหน บ่เป๋นหยัง มีเงิน ฉันก็มีความสุข นี่ มีเงินแล้วก็มีความสุข เต ตึงวันนี้ตุ๊กข์ก็กับเงินน่ะเนาะ เงินเข้าของเงินทองน่ะเนาะ ฮับจ้างอ้างบ่ายก้าอี้น่ะ ความสุขของคนบางคนนี่บ่อยู่ตี้เงิน เงินทองวัตถุก็มีนะ แต่อยู่ตี้ความฮักความปอใจ๋เน่อ มีความฮักมีความปอใจ๋ ยอมเป๋นยอมต๋าย ตุ๊กข์ยากลำบาก อย่างใดอย่างใดก็ยอม อย่างตี้เฮาได้ยินเรื่องราวของลูกเศรษฐีหนีต๋ามคนใจ๊ แต๊กั๋นเนาะ ลูกของต้านเศรษฐีหนีต๋ามคนใจ๊ ปู๋จาความฮัก เงินทองก็บ่ต้องก๋าน เกียรติยศก็บ่เอา แปลว่าขาดเขาบ่ได้ เขามีความหมาย มีความสำคัญมากอี้ดอก ขอหื้อมีเขาอยู่ ฉันก็มีความสุขแล้วอี้ดอก ความสุขจากก๋านมีเกียรติยศลอ มีเกียรติมียศนี่ มีต๋ำแหน่งหน้าตี้ก๋านงานตางสังคม มีเกียรติ มียศ มีต๋ำแหน่งหน้าตี้ในตางสังคม ในสังคมนะ ยอมเสียสละเต้าใดเต้าใด เต้าใด ก๋านเงินทองนะ เงินทองก็บ่เสียดายเนี่ย คะแนนว่าได้ยศ ได้ยศถาบรรดาศักดิ์นั้นมานะ ก็บ่เสียดายตังค์ ถึงบางครั้งก็จะผิดบ่ถูกต้อง ใผจะเกลียดจะจังก็บ่สนนี่หรอก ขอหื้อตั๋วเองได้เป๋นอย่างตี้ฉันต้องก๋าน ฉันก็มีความสุขแล้วเนาะ หันแก่ตั๋วเนาะ ความสุขกับความดีนี่มีความสุขมาก แปลว่าความสุขกับความดี มีความสุขมากเวลาตี้อู้ตี้พูดได้ทำอะหยังตี้ดีๆ แน่ เปิ้นว่าทำดี จะเป๋นอย่างใดก็ยอม หัวใจ๋มีแต่ความดี ยอมตุ๊กข์ยอมลำบาก ยอมเสียสละเปื้อความดี จะอยู่กับใผตี้ไหนก็ต๋าม ก็กึ๊ดแต่สิ่งตี้ดีๆ กึ๊ดดีทำดี อู้ดี กึ๊ดดี พูดดี ทำดี นี่นะ ฉันก็มีความสุข นี่ ความสุขจากความสงบลอ นี่ ความสุขจากความสงบ มีความสุขมาก บ่ต้องมีใผก็ปอใจ๋อยู่ได้ บ่มีเงินทองก็บ่เป๋นไร อี้ดอก ก็บ่ต้องกังวลเป๋นห่วง มีธรรมในใจ๋ มีธรรม มีคุณธรรมในใจ๋ ยอมฮับได้ อยู่กับก๋านปล่อยวาง นี่ หื้อมากตี้สุด ปล่อยวางนักตี้สุดอะ บ่ยึดมั่นจ๋นเกินไป บ่ยึดมั่นถือมั่นจ๋นเกินไป มีคนเดียวนะ อยู่คนเดียว อยู่กับความสงบ ก็สบายดี มีความสุข นี่นะ จบลงไป แล้วเปิ้นบอกว่า ขอหื้อพิจารณาตนเองว่าเฮาอยู่ในลักษณะไหน ถูกต้องเหมาะสมเพียงใด เฮาควรตี้จะแก้ไขพัฒนาตนเองในทางไหน ในเรื่องของความสุข คิดดูดีๆ นี่ สุขนั้นก็มีหลายๆ แบบ อย่างตุ๊ลุงเกยว่าน่ะเนาะ ศรัทธา สุข เปิ้นว่าสุข สุขเฮามีข้าวไว้กิ๋น สุขมีแผ่นดินไว้อยู่ สุขมีกู่นอนนำ สุขมีเงินมีคำติ๋มถงติ๋มไต นี่ สุขได้อยู่เฮือนหลังใหญ่ มุงกระดาน สุขเมื่อมีลูกมีหลานมานั่งแวดเฝ้า สุขของคนหนุ่มคนเฒ่าก็ฟังธรรมเนี่ยนะลุงเน่อ มันมีความสุขไปแหมอย่างนึ่งนะ มีความสุขไปแหมอย่าง ฟังน้ำฟังธรรมไปนะ ว่าความสุขละ ความสุขตี้เฮาแสวงหานี่แหมกำลอ ความตุ๊กข์เปื้อความสุขนี่มันมีสองอย่างนะ ตุ๊กข์ต้องมาก่อนสุขอะ ศรัทธาญาติโยม มันอย่าอั้นตุ๊ ก็แต๊กะเนาะ เฮามีสตางค์ไปฮับจ้างอ้างบ่ายเปิ้นน่ะ ตุ๊กก๋านตุ๊กงานก่อน เถิงจะได้เงินมา แล้วก็มีความสุขละ ได้สตางค์แล้วนะ ตุ๊กข์ยากลำบากอย่างใดฉันก็ยอมว่ะ จะนานขนาดไหนก็จะรอ เปื้อความสุขในวันข้างหน้า นี่ ความสุขตี้จะต้องเอาความตุ๊กข์เข้าแลกนี่ จะเป๋นก๋านทำงานหรือก๋านปฏิบัติธรรม กว่าตี้เฮาจะประสบความสำเร็จได้ ก็อดทน มีขันตินะ มีความลำบากก๋ายลำบากใจ๋ ต้องต่อสู้กับนานาอุปสรรค ปัญหามากมาย เมื่อผลสำเร็จเกิดขึ้น ความสุขก็ต๋ามมาอย่าง ภาษิตตี้ว่า ความสุขตี้เกินทนจะหลอมคนหื้อทนทานเนี่ย ความทุกข์ที่เกินทนจะหลอมคนให้ทนทาน ชีวิตที่ทนทานจะเบิกบานในบั้นปลาย เข้าท่าเน่อ แถมบทนึ่งเปิ้นก็ว่า ความสุขเปื้อความตุ๊กข์แถมกำเนาะ ขอหื้อฉันมีความสุขไว้ก่อน ผิดถูกบ่สำคัญ วันข้างหน้าฉันบ่สน เฮ้ยดู ความสุขตี้ลุ่มหลง หันผิด ประมาท บ่มีสติ ขาดปัญญา เช่น ความสุขจากก๋านกิ๋นบางอย่างเกินความจ๋ำเป๋น เป๋นโต้ษทำหื้อเกิดโรคภัยเหมือนกั๋นเน่อ ก๋านกิ๋นนา หรือว่าเป๋นอันตรายต่อสุขภาพ ความสุขจากก๋านนอนจ๋นลืมหน้าตี้ขี้คร้านเนาะ เปิ้นว่าตี้ จ๋นลืมหน้าตี้เกียจคร้าน บ่ฮับผิดชอบ ความสุขจากอบายมุขเนี่ย ความสุขจากก๋านกระทำในสิ่งตี้บ่ดี ผลสุดท้ายก็ทำหื้อเฮาได้ฮับความตุ๊กข์ นี่ ได้ฮับความตุ๊กข์เป๋นก๋านตอบแทน นี่ แล้วแถมอย่างนึ่งเปิ้นก็ว่า แถมอย่างนึ่งเปิ้นก็ว่า ความสุขเปื้อความสุข นี่ความสุขเปื้อความสุขเน่อ อันนี้สุดท้ายนี่นะ ความสุขเปื้อความสุข แค่นี้ฉันก็มีความสุขมากแล้ว ถ้าฉันทำไปเรื่อยๆ จะมีความสุขมากขนาดไหน นี่ ความสุขจากก๋านงดเว้นในสิ่งตี้บ่ดี บ่เดือดร้อนใจ๋ในภายหลัง ความสุขจากก๋านทำความดี ความถูกต้อง ความสุขจากความสงบ จากความเจริญสมาธิ บ่ประมาท มีสติ ใจ๊ปัญญา ในก๋านแสวงหาความสุข และก็พัฒนาหื้อเข้าเถิงบรมสุขก็คือพระนิพพาน นี่ เปิ้นว่าขอจงพิจารณาว่าเฮาแสวงหาในลักษณะไหน อย่างไร และมีก๋านแสวงหาอีกอย่างนึ่ง ตี้น่าสงสารหันใจ๋ คือก๋านแสวงหาความทุกข์เปื้อความทุกข์ นี่ บ่ใจ้บ่อยากดีนะ เปิ้นว่าไม่ใช่ไม่อยากดี บ่อยากมีความสุข บ่อยากมีความสุข แต่บางครั้งก็บ่เป๋นอย่างตี้กึ๊ด ตี้ทำพยายามแล้ว บางครั้งหาเหตุผลบ่ได้ อธิบายบ่ถูก ก็ต้องก้มหน้าก้มต๋ายอมฮับสิ่งเหล่านั้นด้วยความขมขื่นใจ๋ จบ ศรัทธาญาติโยมเนาะ หนังสือของอาจารย์มหาประสิทธิ์ ธรรมาภินันโท นะ ก็เดี๋ยวก็จะเอานิทานธรรมมาเล่าแถม แล้วก็คติธรรมแถม หื้อศรัทธาญาติโยมได้ฟัง ก็เดี๋ยวจะอู้เรื่องอันนี้ก่ะ อู้เรื่องมรณสติ อู้เถิงเรื่องความต๋าย โอ้ ตุ๊ตนใดมาก็อู้กั๋นเรื่องความต๋าย เป๋นตี้ใจ๋อ่อนหน่อย ตี้จริงเนี่ยมันต้องไปใจ๋อ่อนนะลุงเน่อ มันตึงเหมือนกั๋นหมดอะ มันตึงมีความเป๋นความต๋ายเหมือนกั๋นหมดนะ เฮาก็ต้องหมั่นทำบุญกุศลกั๋นไว้เนาะ ศรัทธาญาติโยม ต๋อนนี้ตุ๊ลุงก็เสียงแหบเสียงแห้งอะนะ มันอะแฮมบ่อย เดี๋ยวตุ๊ลุงเลยหยอบยั้งกำเดียวก่อนเน่อ อาจจะไปกิ๋นน้ำ ฉันน้ำไว้ก่อนเนาะ ก็เดี๋ยวก็มาอู้กั๋นในชั่วโมงตี้สองกั๋นต่อไปเนาะ เจริญปอนกั๋นเน่อ ศรัทธาเน่อ คนเรามีกรรมเหมือนคำพุทธภาษิต ว่าเกิดมาใช้หนี้ชีวิตลิขิต ไปตามบาปกรรมสร้างมา เกิดมาเป็นคนบ้างมีบ้างจนเป็นธรรมดา เหมือนเป็นสัญญา โลกเรานี้นาเปรียบโรงละคร เกิดมาทุกคน ไม่พ้นที่เชิงตะกอน เหลือตัวล่อนจ้อน ที่หลับที่นอนเหมือนกันคือโลง คนเรามีกรรมต้องทำกุศลไว้บ้าง เพื่อแบ่งเบาหนี้บาปตามล้าง คิดสร้างแต่บุญเป็นทุนเชื่อมโยง อย่าหยิบ อย่าช่วยหาทางร่ำรวยด้วยการกินโกง แม้นตายเข้าโลง บาปกรรมเพราะโกงติดตามเรื่อยไป ถึงเป็นเศรษฐี มั่งมีเงินทองเพียงใด หมดลมแล้วไม่อาจนำเงินไปได้เลยสักคน เวรกรรมตามทัน เห็นกันด้วยตาก็บ่อย เข้าอยู่ในคุกไม่ใช่น้อย ไม่ค่อยจดจำในความทุกข์ทน สวรรค์ในอกและมีนรกในดวงกมล ขอเตือนทุกคน ว่ามีหรือจนไม่เห็นสำคัญ หมดลมหายใจ แล้วไปนอนเรียงเคียงกัน ที่ป่าช้านั้น ไม่พ้นมือฉันพวกสัปเหร่อ ไปก็เจ็บหลังเจ็บแอวเอียกะ ก็เลยยกย้ายค่ายตี ยกย้ายค่ายตี ไปเตียวไปเตียวมา ยืดเส้นยืดสายให้หน่อยนึง แล้วก็เข้าห้องน้ำก้ามหยังก็ปฏิบัติ ตัวเก่าเนาะ คือว่าทำธุระส่วนตัว เรียบร้อยแล้วก็มานั่งอู้กันต่อ ศรัทธาญาติโยมทั้งหลาย ขณะนี้ท่านทั้งหลายก็กำลังฟังรายการสารธรรมยามบ่ายยามแลง ดำเนินรายการโดยตุ๊ลุงยองเนี่ย ขณะนี้เวลาก็ 16:07 คือ 4 โมง 7 นาทีแล้ว ศรัทธาเอ้ย มาปบมาปะกันในยามบ่ายยามแลงเนาะ ศรัทธา วันพูกเจ๊าก็ปกติอยู่เน้อ ถ้าไผตื่นเจ๊าลุกเจ๊าก็ฟังตุ๊ลุงตั้งแต่ตี 3 ถึง 5 โมง ก็จะเอาธรรมตุ๊อุ้ยมาเตสน์พ่อง ธรรมอาจารย์สมเพชร ปัญญาโนพ่อง ธรรมปนันปั้นพ่องเอกะ เมื่อเจ๊านี่จะเตสน์ธรรมสาธโว แล้วก็มีคติธรรมเล่านะ เล่านิทานธรรมไว้เนาะ ศรัทธา ก็ล่วงแล้วผ่านมา 2-3 วัน เฮาก็ไปตานตีนด้วยกันแต๊ ศรัทธาญาติโยมแต๊ ก็เป็นที่โมนดีงานอยู่เนาะ โมนในการกินการตานกัน ก็ปลอดภัยเหมือนกันหมดเนาะ ไผมันเจ็บมันปินเมื่อยมันไข้งานที่ไหนอะนะ ก็เป็นกำไรชีวิต เฮาก็ไปทำบุญทำกุศล ไปกินไปตาน โดยการนำของท่านพระครูอภิวัฒนวิกรม ครูบาอาจารย์หลายก็หลายตนหลายองค์นะ ก็ไป 2 คืนนะ ไปนอนรีสอร์ทว่าโรงแรมพ่อง บางคนก็ไปนอนโรงแรม บางคณะนะ มานอนวัดแถมนะ วัดของหลวงปู่อุตตมะไอ้เนาะ โอ้ หลังตั้งยาวเข้าไกลเหมือนกันเด้อ ศรัทธาญาติโยมเนาะ ก็กำหายชีวิตไปนะ เป๋นปี๋ เป๋นปี๋ไป ปี๋หน้าเปิ้นจะไปตางใดก็คอยถ้าฟังแหมกำเนาะ เอาละ ในต๋อนนี้ไป ต๋อนตี้สอง ชั่วโมงตี้สอง ตุ๊ลุงก็จะมาเล่านิทานแหมกำเนาะ ศรัทธา เล่านิทานแหมกำนึ่งก่อนนะ เดี๋ยวก่อนเน่อ แป๋งไมค์ดีๆ ก่อน ไก๋ปากไปก่ะ ก็เรื่องของ เรื่องศิษย์ของพระมหากัสสปะ เผาโฮงอะ เผากุฏินี่ ศรัทธา มันเป๋นจาใด ลองฟังก่อนเน่อ เรื่องนี้ก็มีมาว่า ลูกศิษย์ของท่านพระมหากัสสปะ มีอยู่สองต๋นสององค์เน่อ เป๋นตุ๊เจ้าอยู่สองต๋นสององค์ ต๋นนึ่งนี่เอาอกเอาใจ๋ใส่ปฏิบัติธรรมเป๋นอย่างดีต่อครูบาอาจ๋ารย์ ตักน้ำกำจังกา เซาะนั้น อุปัฏฐากอุปถัมภ์ครูบาอาจ๋ารย์ แหมต๋นแหมองค์นึ่งนี่บ่เอาใจ๋ใส่เลยว่ะ นะ บ่เอาใจ๋ใส่เลย อยู่มาหั้นวันนึ่งเนาะ องค์ตี้บ่เอาใจ๋ใส่ ก็คือองค์ตี้ขี้คร้านนั่นนะ ไปสำรวจตรวจตราผ่อน้ำอาบ ผ่อน้ำสรงน้ำอาบของอันพระมหากัสสปะ คือว่าเป๋นครูบาเปิ้นเนาะ เป๋นอาจ๋ารย์เปิ้น แล้วก็แถมองค์นึ่งก็ไปใจ๋ผ่อน้ำก่อนเนาะ ไปใจ๋ผ่อน้ำอาบก่อน ตี้อีกองค์นึ่ง ตี้ตุ่มใส่องค์ไว้ในห้องน้ำ เข้าใจ๋ว่ามันตึงมีหั้นไหนกะ ก็เลยไปนิมนต์ต้านอาจ๋ารย์เข้าไปสรงน้ำ ปอไปเถิงตี้กระต๊อบตี้อันต้อมอาบน้ำนะ ก็บ่มีน้ำสักหน้อยว่ะ มันจะมีน้ำนี่นะ มีไหนน้ำอาบก็มี จึงถามว่าน้ำอยู่ไหน เนี่ย อาจ๋ารย์ถามลูกศิษย์เนาะ ลูกศิษย์ต๋นองค์ขี้คร้านนะก็บอกว่า ก็บ่หันมีน้ำจริงๆ น้ำมีไหนนะ แต่มันถามกั๋นก่อนนี่ ปอยังบ่ทันได้เอามาไว้เตื้อ มันมา เปิ้น มันก็ได้หน้าอีกแล้วเนาะ ไปนิมนต์อาจ๋ารย์มาสรงน้ำ ต๋นขี้คร้านก็บ่นพึมพำพึมพำออกมาว่าเปิ้นกั๋น เป๋นเปิ้นกั๋นแต๊ๆ ตุ๊เปิ้นเดียวกั๋นแต๊ มากลั่นแกล้งกั๋น บ่มีน้ำจิตน้ำใจ๋ว่ะ หาว่าเปิ้นกลั่นแกล้งเอ๊ะกะ จึงแบกหม้อน้ำนั้นไปตี้ตาน้ำ จะไปตักเอาน้ำมาเอ๊ะกะ แบกเอาไป แบกหม้อว่าจะไปตักเอาน้ำตี้ตาน้ำมาว่ะ ส่วนว่าตุ๊เจ้าต๋นตี้คักตี้ขยันน่ะ จึงได้นำเอา จึงได้ไปยกเอาน้ำตี้ตุ่มไว้แล้วข้างหลังน้ำ ห้องน้ำนะ ข้างหลังห้องน้ำ แล้วก็เอามาถวายหื้อพระอาจ๋ารย์เนาะ องค์ขี้คร้านนั้นก็เจ็บอกเจ็บใจ๋ว่ะ องค์ขี้คร้านนั้นนะ ตุ๊เจ้าต๋นขี้คร้านนะ เจ็บอกเจ็บใจ๋ ปอรุ่งขึ้นแจ้งดีควายงาม พระเถระก็ไปบิณฑบาตนะ ไปโผดสัตว์เอ้ยเนาะ ไปภิกขาหาร ภิกขาจาร ไปบิณฑบาตกับต๋นตี้เปิ้นขยันนั่นนะ ไปตวยกั๋นว่า ส่วนว่าต๋นขี้คร้านนั้นก็ไปเหมือนกั๋น ไปบิณฑบาตไปแถมสายนึ่งนะ เปิ้นไปสายบ้านใต้ เฮาไปสายบ้านดอยกั๋นเนาะ ไปแถมสายแล้วก็ โอ้ ไปบอกหื้อปี้น้องจาวบ้านว่า อาจ๋ารย์เฮาเนี่ย เปิ้นฉันข้าวบ่ใค่ลำนะ กิ๋นข้าวบ่ใค่ลำนะ หว่างเนี่ย เปิ้นใค่อยากกิ๋นของลำๆ พ่องอะ เอ้ยนะ อาจ๋ารย์เฮานี่เปิ้นบ่ใค่สบายนะ ไปกุเรื่องขึ้นมา ในความจริงเปิ้นสบายนั่นน่ะ ท่านใค่อยากฉันข้าวลำๆ อะ เซาะหาของกิ๋นลำๆ มาดูอะ จาวบ้านก็จัดแจงมาถวายว่ะนะ มาถวายตุ๊เจ้าองค์ขี้คร้านนะ ตุ๊เจ้าองค์ขี้คร้านได้ฮับอาหารมาแล้วก็มาเถิงก๋างวีก๋างตางก็เตปิ่นโตฉันในตี้ข้างตางว่ะ กิ๋นเองระหว่างตาง โอ้ เตปิ่นโตจะหยอกเลยนะ จะไห้นี่แล้วเนอะนะ ปุดโต เตออกมาปิ่นต้อม โอ้ อันนี้จอผักกาดเนี่ย เอา อันนี้หยังเนี่ย โอ้ อันนี้ตำเขือเนี่ย เดี๋ยวเปิ้นไปกิ๋นของอันเมืองๆ เนี่ยเนาะ อันนี้หยังเนี่ย โอ้ อันนี้โซะปลาจ่อม จาวบ้าน ตุ๊ขี้คร้านก็เตกิ๋นระหว่างก๋างตางไปนะ ส่วนว่ามหาเถระก็ไปได้ผ้ามาผืนนึ่ง ผ้าละเอียดเน้อกว้างใหญ่ผืนนึ่ง ก็ได้หื้อแก่ต๋นตี้ขยันนั่นน่ะ ซึ่งไปตวยกั๋นเวลากลับมาแล้วเนาะ เนี่ย เปิ้นได้ผ้ามาผืนเนาะ เอาปันนี่ เอาปันตุ๊ลูกศิษย์ตุ๊คักอะ เจ๊าคืนมาเนาะ แถมวันหนึ่ง เจ๊าขึ้นมาแถมวัน พระเถระก็ไปบิณฑบาต ในตระกูลตี้อุปัฏฐากนะกะ ตี้อันตุ๊ขี้ข้านนั้นไปวันนั้นนะ เจ๊าวันนั้นนะ ไปตี้เจ๊าวันนั้นนะ ไปบ้านดอยอะกะ พอดีไปแล้วก็ฮู้ว่า เขาฝากข้าวอาหารมาถวายเนี่ย เปิ้นฝากข้าวอาหารมาถวาย โอ้ ท่านพระอาจารย์ วันนั้นเนี่ย ฝากเจ้าอันแกง ฝากภัตตาหารไปจัดลำนะ ไอ้นะ เอาฝากตวนขี้ข้าน ไม่ใช่ เอาฝากตวนตุนน่ะไปนะ เปิ้นก็ว่ามันได้ฉันจังกะไม่น่ะเนาะ เวลากลับมาแล้วจึงสั่งสอนองค์ขี้เกียจนั่นกะ ตุ๊เจ้าตนขี้เกียจนั่นนะ ว่าก่อนตี้จะไปฉันเนี่ยนะ ก็บ่ควรเด้อ บ่ควรตี้จะมาแอบอ้างเอาอาจารย์ไปอย่างอั้นอย่างอี้นะ ไปหาว่าอันฉันข้าวบ่ลำกะ ใคร่อยากกินอันนั้นนี่นะ บ่ดีเนาะ ไอ้เนาะ เปิ้นเอาหยังใส่ก็ต้องฉันไปตามนั้นน่ะ ไอ้นะ ปรากฏว่าตุ๊เจ้าตุ๊ขี้ข้านนี่มีความโกธะ มีความโขดออกมานี่ เจ๊าขึ้นมาแถมเจ๊าหนึ่ง พระเถระกับตุ๊เจ้าตุ๊ขยันนั่นนะ ก็ไปบิณฑบาต ออกไปสัก ออกกำแพงป่น มีกำแพงกำก่อนเนาะ ปรากฏว่าตุ๊เจ้าตุ๊ขี้ข้านนั้นก็เอาไฟเขาเผากุฏิว่ะ เผากุฏิอาจารย์เขานั่นนะ แล้วก็หนีไปว่ะดู เวลาตายเนี่ย เปิ้นเขียนไว้นะ เวลาตายแล้วก็ไปตกนรกอเวจีนะ ไปตกอเวจีนรกว่ะ เมื่อพระพุทธเจ้าทรงทราบก็จึงทรงแสดงเรื่องอดีตของตุ๊เจ้าขี้ข้านนี้ให้ฟังนะ ตุ๊เจ้าตุ๊คักนั้นก็ฟัง คือในอดีตชาติปางก่อนเนี่ย ตุ๊เจ้าตุ๊เนี่ยมันขี้ข้าน ตุ๊เจ้าตุ๊ขี้ข้านเนี่ยนะ มันก็เป๋นคนขี้ข้าน ตุ๊เจ้าขี้ข้านเนี่ย ได้ไปเกิดเป๋นวานร มันเกยเป๋นวอกมาดูเนี่ย มันเกิดเป๋นวานร เวลาฝนตกนี่นะ มันก็ไปขออาศัยอยู่กับฮังนก นกเอ่งนะ นกเอ่งด่างนี่นะ แล้วก็นกเอ่งนั้นก็ติเตียนนินทาว่า โอ้ ก็โตก็มีตีนมีมือ เหมือนมนุษย์โตนะ มันเป๋นวานรเนาะ ตีนมือมันก็มีอย่างคนเฮาเนี่ย ตีนมือโตก็มีลอ ก็ยืมเหตุใดก็ยืมแป๋งตี้อยู่ตี้อาศัย แป๋งหอแป๋งเฮือนอยู่ลอ อย่าหื้อแล้วมาอยู่อาศัยกับเปิ้นอย่างอี้ อี้นะ วานรโตนั้นก็โขดนำ โกรธนำ โกรธนกเอ่ง แล้วก็กระโดดขึ้นไปทำลายฮังนกเอ่งเสียหมด โอ้ดู ไปทำลายนก ทำลายอันฮังนกเอ่งหมด ในกาลต่อมานกเอ่งโตนั้นก็เกิดมาเป๋นพระกัสสปะเนี่ย เป๋นอาจารย์บ่นะ พระกัสสปะเนี่ยเป๋นอาจารย์บ่ วานรโตนั้นก็เกิดมาเป๋นตุ๊เจ้าขี้ข้านเนี่ย ตี้เผากุฏิน่ะ มันมีตี้มาตี้ไปแล้ว ก็มาเผากุฏิเปิ้นแล้วก็ทรงสั่งสอนไว้ว่า ถ้าบ่ได้เปิ้นตี้ดีกว่า หรือเสมอกว่า ก็หื้ออยู่คนเดียวเสียดีกว่า ไอ้ดู เพราะความเป๋นสหายในคนเลวนะ บ่ดีเลยเนี่ย ไปเป๋นสหาย ไปคบมิตรเทมเนอะ เปิ้นว่าจะไปคบอันคนพาลเนี่ยกะเนาะ มาลุงให้ตี้คนพาลเนี่ย ตุ๊เจ้าขี้เกียจขี้ข้านเนี่ย มันเป๋นคนพาลเนี่ยกะเนาะ เรื่องนี้ก็จบลงไป เปิ้นจึงหันว่า นิสัยคนเลวเนี่ย ถึงมีผู้ว่ากล่าวตักเตือนอย่างใดก็ตาม มันตึงบ่เอา มันตึงโขด มันตึงโขดเกลียดติ๊กๆ นี่นะ จบลงไปซะละ อันนี้เรื่องตุ๊เจ้าขี้ข้านเนาะ ไปเล่าไปลือเปิ้นหาว่า อันอาจารย์เปิ้นกินข้าวบ่ลำไหมกะ ฉันข้าวบ่ลำไหมกะ เอาไปมา เปิ้นว่ามันไปจุเปิ้นนี่นะเนาะ ศรัทธา เอาแถมเรื่องหนึ่ง อันนี้เรื่องหยัง อาจจะอู้เรื่องมรณสติ และอู้เรื่องความตาย ทำแล้วลองฟังบ่นั้นเปิ้นจะได้นะ มาเรื่องมรณสติ แสดงธรรมในงานศพ นี่ ศรัทธาญาติโยมทั้งหลาย เฮาไปงานศพได้หยังพ่อง ได้ข้าวต้มเนาะ ได้ของชำร่วย อันนั้นมันของภายนอก แต่ว่าเฮาได้ไปฟังน้ำฟังธรรม เปิ้นแสดงธรรมเนี่ย โอ้ย มันเป๋นอมตะธรรมนะ อู้ถึงเรื่องความตายว่าศรัทธา ความตายอ้อนวอนก็ไม่ได้ นี่ ความตายนี่นะศรัทธา จะไปใจอ่อนเด้อ ไปใจอ่อนเด้อโลงเด้อ มันตึงต๋ายเหมือนกั๋นหมดอะ ว่าเปิ้นว่าโตแล้วคืออยากจะต๋ายขนาดนี้ แล้วก็ มิใช่ตายแต่คนจน เนี่ย คนรวยก็ตาย แต่มันไผไปหลอดขาบไปไหนหลวงเอ้ย ตุ๊กตายากจน คนกวาดถนน เจ้าฟ้ามหากษัตริย์ ตลอดขึ้นตุ๊กข์ไร้เข็ญใจ๋ เมื่อถึงคราวต๋ายเหมือนกั๋นหมด ใครจะอยู่ค้ำฟ้า ฟ้าอยู่ค้ำคน แต่คนไม่อยู่ค้ำฟ้า คนตายฟ้ายังอยู่ เนาะ แล้วเปิ้นก็ว่า บ่ใจ้ต๋ายแต่คนขี้ริ้วขี้เหร่ คนสวยคนงามก็ตาย อันนี้นี่เต็งแต๊แน่นอนเนาะ เอาหยังมาซื้อความต๋ายว่าตึงได้ จะหยุดยั้งความ อายุเฮาก็บ่ได้ เอาหมอก 17 18 เนี่ย เอา มันต้องเฒ่าเนอะ มันต้องถึง 20 อ่ะ มันก็บ่ได้เนาะ ศรัทธา แล้วก็มิใช่ตายในคนตระกูลต่ำ คนตระกูลสูงก็ต๋าย ศรัทธาญาติโยมเนาะ มันบ่เลือกหน้าผู้ใดนะ มัจจุราชอันว่าความต๋ายเนี่ยนะ ถ้าเฮาประมาทซ้ำฮ้าย มันเหมือนกับเงื้อพาดดาบอยู่ตังหลังเฮาเนี่ย มันจะฟาดฟันเฮาวันใดบ่ฮู้นี่นะ คันเฮาประมาทเนี่ยนะ มันมาต่อยมาตูเฮาบ่ได้ มั่ว บ่ใจ้ต๋ายแต่คนบ้านนอก คนในกรุงก็ตายเหมือนกัน อันนี้นี่เต็งแต๊แน่นอนอะเนาะ ศรัทธา มันถึงคราวมา แล้วก็แม้แต่เครื่องแต่งตั๋วมากมายก็ต๋าย แม้มียาดีก็ต๋ายนะ แม้เป๋นหมอก็ต๋าย ดู ขนาดหมอรักษาคนนะ เปิ้นก็ยังต๋ายอะ ศรัทธาญาติโยมเอ้ย ไผจะไปหลอดไปไหนเนาะ แม้มีทรัพย์มีมากมายก็ต๋าย แม้มีบริวารมากก็ต๋ายเนี่ย แม้ว่ามีบุญมากก็ต๋าย บุญหน้อยก็ต๋าย เอ้ย ศรัทธาญาติโยมตังหลาย บุญนักสักใหญ่ ใหญ่โตเปงใด ใหญ่คับฟ้า จั่งใดก็ตึงต๋าย เปิ้นว่าอันชีวิตคนเราก็เท่านี้ พอเป็นผีก็ลงโลง อย่าสงสัย ถึงใหญ่โตคับฟ้าสักเพียงใด ก็ไม่ใหญ่ไปกว่าโลงเมื่อลงนอน เนี่ย จับปอดีกว้างศอกยาวว่า แม้ว่ามีบุญมากก็ต๋าย มีอาวุธรอบตั๋วก็ยังต๋าย พญามัจจุราชมันบ่ใจ้กั๋วอาวุธโน่ นะ มันถึงคราวหมดเขตแล้วเอาไปจ๋นได้ ขอต่อแถมวันนึ่งมันก็บ่หื้อนะ จะหื้อสินบุญมันก็บ่เอาอะ แม้มีฤทธิ์มากก็ต๋ายเนี่ย ปุดโธ่ จบไต๋ตะไหล เปรียบคาถาติ๋มปุ๋มสักยันต์ไล่พุ้ย จะเป๋นอมตะก็บ่ใจ้ ถึงคราวก็ไปอยู่เนาะ บ่ใจ้ว่าต๋ายแต่คนตี้มียศถาบรรดาศักดิ์ คนตี้ไร้ยศมียศมีถาก็ต๋ายเหมือนกั๋น นั่น ไผจะไปหลอดเนาะ เปิ้นว่า บ่ใจ้ต๋ายแต่คนตี้ไร้บริวาร ถึงแม้จะคนตี้มีบริวารห้อมล้อม มีข้าใจ๊ มีคุณหญิงคุณจายล้อมรอบ ก็ยังต๋ายอยู่ เนี่ย ศรัทธา อู้เถิงเรื่องความต๋าย ไปใจ๋อ่อนนะหลวงเน่อ จะไปใจ๋อ่อน เปิ้นก็ต๋าย เฮาก็ต๋ายนั่นน่ะเนาะ อันเถิงคราวเต๋อ อยู่กิ๋นอยู่ตานไปเกิน แล้วก็เปิ้นว่าบ่ใจ้ต๋ายแต่คนชรา คนหนุ่มก็ต๋ายเนี่ย มันเอี้ยนะ ศรัทธาญาติโยม ง่ายเต๋อแลเน่อ โผโธ่ มันเข้าวัดเต๋อแล อายุยังหนุ่มอยู่ มันต๋ายง่ายเต๋อ อันนี้ถือว่าประมาทเน่อ ศรัทธาเน่อ เฒ่าว่าหนุ่มว่า เมื่อเถิงเวลามันต๋ายไปหมด ไผจะไปอยู่หลอด คนหนุ่มคนก๋ำก็ต๋าย คนเฒ่าจูงคนหนุ่มเข้าป่าเหี่ยวก็มีนักนะ มีนักมีหลายเนี่ย เปิ้นว่า บ่ใจ้ต๋ายแต่คนตี้บ่ได้โบสถ์ แม้แต่คนได้โบสถ์แล้วก็ยังมรณภาพ นั่น มันเข้าหาโตจุ่นใดนะ เข้าหาโตเก่าจุ่นใดเนี่ย ตุ๊เจ้าไม่มีวันตาย แต่เปิ้นเรียกว่ามรณะ ไม่ใช่ตายแต่คนไม่ได้บวช แม้แต่คนที่บวชอยู่ในวัดก็มรณภาพเนี่ย เอี้ย ศรัทธาญาติโยมตังหลายเอ้ย ตุ๊ปี้กบ ตุ๊ปี้กบนี่เปิ้นอยู่วัดมะกอกนะ วัดมะกอก วัดของรองเจ้าคณะอำเภอหลวงพ่อ ท่านพระครูศรัทธาพิมล ตุ๊ปี้กบนี่ก็เกยกั๋นดีนะ เปิ้นเป๋นคนไทยนะ เปิ้นก็เสี่ยวเดียวกับตุ๊ลุงอะ ศรัทธา เนี่ย บทลูกปินที่ผ่านเด้ ปะกั๋นก็ฮู้จักกั๋นอยู่ ตุ๊ปี้กบนะ เปิ้นเป๋นไทยโดยก็มรณภาพ จะเผา จะประชุมเพลิงวันตี้ 30 เนี่ยเนาะ พฤษภา บ่ใจ้ว่าต๋ายแค่คนตี้บ่ฮู้เรื่องสุขภาพพลานามัย แม้แต่หมออะ ฮู้เรื่องสุขภาพพลานามัยจะ บำรุงร่างกายจะใดก็ต๋ามเต๊อะนะ มันตึงต๋ายอยู่ เนาะ มันตึงต๋ายอยู่ สุขภาพดีก็ต๋าย สุขภาพบ่ดีก็ต๋าย เป๋นโควิดก็ต๋าย บ่เป๋นโควิดก็ต๋าย เนาะ มันเที่ยงธรรมแต๊ๆ อันความต๋ายมรณภาพ อันมัจจุราช บ่ใจ้ต๋ายแต่ผู้หญิง ป้อจายก็ต๋าย ศรัทธา ดู ทั้งสองเพศสองวัยก็ต๋ายเหมือนกั๋นกั๋นเนาะ ศรัทธา สัตว์สิ่งหิ่งห้อยก็ยังต๋ายนะ แล้วก็ศรัทธา บ่ใจ้ต๋ายแต่คนทำบาป แม้แต่คนทำบุญก็ยังต๋ายอยู่เนี่ย เอี้ย ศรัทธา อุบาสกอุบาสิกา จ๋ำศีลภาวนานอนวัดนอนวากลางพรรษา เมื่อถึงคราวก็ต๋าย ก็ต๋ายก็มันต่างกั๋นเนาะ คนทำบาป คนทำบุญต๋ายต่างกั๋นนะ คนทำบุญคนหลายเนาะ เนาะ ศรัทธาเนาะ คนทำบาปก็ย่อแย่ย้อมแย้มเนี่ยนี่นะ แล้วก็บ่ใจ้ต๋ายแต่คนพิการ แม้แต่คนร่างกายสมบูรณ์นะ ก็ยังต๋ายเนี่ย ศรัทธา แล้วก็บ่ใจ้ต๋ายแต่คนตี้หิวบ่มีกิ๋น แม้แต่คนอาหารเต็มโต๊ะก็ยังต๋ายอยู่เนาะ แก๊นข้าวต๋ายก็มีนะ ศรัทธา หลวงเอ้ย กิ๋นข้าวนะ หมาเหมือนมันละเอียดนะ หลวง ไปหมุบหมับหมุบหมับลื่นนะ ขนาดตุ๊ลุงยังแก๊นต๋ำเขือเอา โอ้โต้ กองกุ่งคอนี่ ปุตตะกดไปกดมาอย่างไก่แก๊นแกบอะ ว่าน้อยก็ไก่หัวใส่อยู่อะ อ้าว ความต๋ายบ่เลือกกาลเวลา ต๋ายได้ทุกเวลา นี่ศรัทธาเนาะ เจ๊าสายบ่ายเย็น กลางค่ำกลางคืนนะ จะไปเมื่อใดเฮาบ่ฮู้ ความต๋ายบ่เลือกสถานตี้ แล้วก็ได้ต๋ายได้ทุกสถานตี้นะ ศรัทธา ไปต๋ามรถต๋ามลากั๋นนะ สำเร็จอุบัติเหตุนี่เนาะ ศรัทธาเนาะ อยู่ดีมีสุขเนาะ แล้วก็ความต๋ายบ่อาจฮู้ล่วงหน้าตวย เนี่ย ไผจะไปฮู้ล่วงหน้าเนาะ บ่มีนิมิต บ่มีเครื่องหมายตวย โห หลายอยู่เนาะ ศรัทธาเนาะ โอ้ อู้ถึงเรื่องความต๋าย จะไปใจ๋อ่อนลงเนาะ คันแนมว่าเฮาเติมไฟนะ เติมไฟ เติมบุญเข้าไปเนาะ ความตายไม่อาจรู้ว่าโรคอะไร เราจะตายด้วยโรคอะไร นี่ ศรัทธา เฮาจะต๋ายด้วยโรคหยังเฮาบ่ฮู้ ต๋ายเสี้ยงฝั่งอายุได้ 100 ปี๋นี่ อันนี้เปิ้นเสี้ยงอายุขัย ถ้าเป๋นโกมนี่ เชื้อเพลิงหมดนะ น้ำมันมีในโกม ในตะเกียงแล้ว เปิ้นก็เลยเสี้ยงอายุขัยแต๊ๆ นะ บ่ต้องว่า 100 ปี๋อะ 80 70 นี่ก็ถือว่าเสี้ยงอายุขัยอะเนาะ จะ 75 น่ะ เปิ้นว่าคนเฮาจะมีอายุถึง 75 ปี๋น่ะเนาะ ต่อจากนั้นถ้าอยู่ไปได้ 80 90 100 นี่อยู่ไปต๋ามนาบุญนี่ว่า เปิ้นว่านะ ความตายใครก็ปกป้องเฮาบ่ได้เนี่ย ป้อก็ต๋าม แม่ก็ต๋าม จะเป๋นตุ๊สงฆ์องค์เจ้า ตี้จะมา จะสืบชะต๋าเน่อ เอ้ยนะ จะอยู่ตรงหัวเนี่ย แต่คอยปกป้องบ่หื้อต๋าย มันก็เป๋นไปบ่ได้ ต๋ายหมดนะ ถึงคราวมันเนาะ ความต๋ายเฮาป้องกั๋นใผบ่ได้เลย นี่ ไปป้องกั๋นใผได้ แม้แต่ตั๋วเก่าก็ยังจะต๋ายอะเนาะ ไปใจ๋อ่อนเน่อโลงเน่อ ความต๋ายเป๋นผู้ตี้เที่ยงตรง เป๋นตี้เที่ยงตรงในก๋านนัดหมาย นี่ เนาะ นัดหมายนะ ศรัทธาญาติโยมตังหลาย เฮาฮู้วันเกิด บ่ฮู้วันต๋ายเนาะ อ้าว แล้วก็ความต๋ายเป๋นแขกตี้ไม่ได้รับเชิญ ความต๋ายมันจะอยู่ตี้ไหน มันมีแขกตี้บ่ได้รับเชิญนะ เปิ้นว่าพยาธิโจรัง ป้นความสบายของเฮาไป ป้นความสุขสบาย เอาความตุ๊กข์มาหื้อเฮา นี่ ชราโจรัง ชราโจรัง ป้นเอาความหนุ่มของเฮาไป เอาความแก่มาหื้อเฮา แฮะ ก็แต๊กั๋นเนาะ คนเฮามันแก่มาตึงวันตึงวัน มรณะโจรัง ปล้นเอาจีวิตเฮาไป เอาความต๋ายมาหื้อเฮา เนาะ ความต๋ายบ่เกรงใจ๋ใผเนาะ ความตายไม่เกรงใจใคร เนี่ย เมื่อถึงคราวมันก็เอาไป เนี่ย ความต๋ายบ่ฮับคำอ้อนวอนสินบนใผ อันนี้แน่นอนเนาะ อย่าคิดว่าป้อแม่ต๋ายแล้ว ก็จะหมดจบกั๋นนะ ยังเหลือเฮาอยู่อะนะ สิ่งไม่อิ่มในโลกก็คือความตาย มันตึงต๋ายตึงวัน ศรัทธาญาติโยม ชั่วโมงนี่แต่ต๋ายกี่สิบคนพู้นเนาะ ตึงโลกเนาะ แล้วเป๋นว่าสิบเนี่ย หลักร้อย หลักปันบ่กะเนาะ ตี้เปิ้นต๋ายนั่นนะ แล้วก็นั่ง เปิ้นว่า นับกระดูกมีมากกว่าภูเขาทั้งโลกมารวมกัน บุญดู โอ้ คนตี้ต๋ายนั่นนะ ศรัทธาญาติโยม ญาติของเฮาตี้ต๋ายนั่นนะ หนักเหลือญาติตี้ยังอยู่เนอะ ศรัทธา ปู่ย่าต๋าทวดหมู่หัวเฮามันเวียนว่ายต๋ายเกิด ต๋ายเกิด ต๋ายเกิดเนาะ ซ้ำเตื้อก็ต๋ายมาเป๋นสัตว์เดรัจฉาน ต๋ายมาเป๋นหมาก็มีนะ ศรัทธาเนาะ ในธรรม อย่างแม่ญิงก่อนนี่ก็มาปู้นี่เปิ้นข้ามเปิ้นเตะถีบด้วย เปิ้นกึ๊ดว่าอาจจะเป๋นป้อเป๋นแม่เฮาก็มาเกิด มาลมชายคาเดียวกั๋นก็ได้ เปิ้นกึ๊ดอย่างนั้นลูกเนาะ นับเลือดนะ เปิ้นว่านะ นับเลือดมีจ๋ำนวนมากกว่าน้ำนะ มีกว่าน้ำมหาสมุทรทั้งสี่ดู แล้วก็นับเส้นผมนี่มากกว่าเส้นหญ้าในแห่งแผ่นดินทั้งโลกดู แล้วก็นับน้ำต๋านี่นะ ศรัทธา ตี้เฮาร้องไห้เพราะความต๋ายมันพราก ก็มานักกว่าน้ำมหาสมุทรทั้งหลายก็ว่าดู แล้วก็ทุกข์ตี้สุดนะก็คือความเกิดนะ ถ้าบ่เกิด เฮาก็บ่เจ็บบ่ต๋ายนะ ก็เฮาบ่เกิดบ่ได้นี่ ต๋ายแล้วมันต้องเกิดอะ ซ้ำพ้องกับว่า แต่เกิดมาเตื้อเดียวเดียว จาติหน้ามันเกิดอะ โอ้ มาตึงเกิดมาอยู่ดีอะนะ ไผตี้เขาฮัก ไผตี้เขาฮักเฮา แล้วก็ส่งเฮาไปตึกตี้ไหน ตึงเชิงตะกอนนะ ฮักกั๋นเปียงใดก็ต๋าม ส่งกั๋นตึงเชิงตะกอนเนอะ แล้วก็ทรัพย์สินของเฮามีมากมาย ส่งตึงโรงพยาบาล กุศล เปิ้นว่าบุญกุศลฮักเฮาก็ส่งเฮาตึงโลกหน้า โลกสวรรค์นะ อันนี้ก็เรา โอ้ ยังหลายอยู่ในสนามแล้วเลยนะ เอาไว้เตื้อหน้าก่อนเนาะ วันหน้าบ่ทันเล่าซ้ำเด้อ เอาให้ได้อีกก่อน โอ้ นิทานได้เล่าอีกกำกะ จ้ะ นิทานก็บ่ได้เล่าสักกำ ศรัทธาญาติโยม มันก็บ่ยาวก่อนละ เล่าไว้กะ นิทานธรรมก็ติ๊กไว้แล้วนะ มาว่าอ้อมเจ้านี่นี่ ว่าก็บ่ได้ทำการบ้านแล้ว แล้วก็ไปสรงน้ำ แล้วก็มานอนให้เนาะ เอา เล่านิทานก็ยาวเหมือนกันเนอะ มุสิกชาดกพระคาถา นี่ คาถานี่สำคัญอย่างใดนะ เดี๋ยวเปลี่ยนแว่นตา เอาเบอร์ 300 ใส่ก่อน มันตัวน้อยนะ หนังสือน่ะ อ้าว ณ เชตวันวิหารนะ พระพุทธเจ้าเปิ้นทรงตรัสชาดกเรื่องนี้เปื้อสอนหื้อบ่หื้อประมาท มีใจความว่า ในอดีตกาลเนี่ย พระตถาคตของเจ้าเสวยพระชาติเป๋นลูกของตระกูลพราหมณ์นะ เกิดมาในตระกูลพราหมณ์ เมื่อเจริญวัยใหญ่หน้ากาบานขึ้นมาก็เป๋นทิสาปาโมกข์ นี่เป๋นอาจารย์สอนดู แห่งเมืองตักกศิลานะ มีอยู่หั้นวันหนึ่งพระโอรสนี่นะ พระโอรสจื้อเปิ้นว่า นามเปิ้นว่า ยวกุมาร เปิ้นก็สำเร็จศิลปศาสตร์ทั้งปวง จึงลากลับไปเมืองปาราณสี พระผู้เป๋นอาจารย์ตรวจดูนิมิตนะ ดูทำนายทายทัก จึงฮู้ล่วงหน้านะ ฮู้ล่วงหน้าว่าภายหน้า ภายภาคหน้านี่นะ จะได้เป๋นพระราชา แล้วก็จะถูกพระโอรสของตัวเก่าน่ะ คิดปงสังหารนะ จะปงสังหารนะ คิดจะปงสังหาร เปื้อจะแย่งเอาชิงเอาราชสมบัติ แล้วก็จะขึ้นครองราชย์แตนนี่กะ แล้วก็ตึงสอน พระอาจารย์เปิ้นก็เลยสอนบท สอนคาถาหื้อสามบทนะ ความว่าอย่างอี้เน่อ มีใจความว่า นิทานเรื่องนี้มีใจความว่า ครั้งหนึ่ง ม้าพระที่นั่งของพระราชามีบาดแผลอยู่ที่กีบเท้า ที่กีบเท้านะ ได้รับความทุกข์ทรมานอย่างหนักเน่อ อย่างมาก ผลจากชาดกเรื่องนี้ก็ทำหื้อหนูตัวหนึ่งนะ มีหนูตัวหนึ่ง มันควานตี้แผลนะ มันรังควานตี้แผลของม้า ม้าพระที่นั่งของพระราชาเนี่ยเนาะ ก็ทำหื้อม้าตัวนั้นเนี่ย ทำหื้อม้าพระที่นั่งนั้นน่ะ อดความอดทนบ่ได้ เตะ เตะหนูตัวนั้นน่ะ เตะหนูตัวนั้น ไปตกน้ำจุ่มตายว่ะ ไปเตะลงในน้ำบ่อแล้วก็จุ่มน้ำตาย ชนตังหลายตี้เปิ้นมาหื้ออาหารหนูนะก็ โอ้ หนูตึงวันนี่ก็มีอยู่นี่เนี่ย มันมีไหนเห บ่ฮู้ว่าต๋ายไปแล้ว มันบ่ฮู้ว่าหนูต๋ายไปแล้ว เจ้าบ้านตี้เปิ้นหื้ออาหารหนูนะ ข้าได้ก็ยังมาเอาตี้บุญโคนตุ๊ลุงเนี่ย เจ้าหมูตุ๊ลุงอะ ปวดตัวคบอย่างโคตรๆ เนี่ย มันเสียมันหนักล้ำเหลือ แล้วก็เจ้าบ้านเจ้าจองก็ว่าหนูหายไปไหน บ่ฮู้ว่าปิ๊นว่าต๋าย เพียงแต่ม้าพระทินังเต้าอั้นเน่อตี้อยู่นี่เพียงผู้เดียวนะ แล้วก็บอกหื้อพระยุวกุมารนะ พระราชา ตองบทนะ คือหมายความว่าติสสาปาโมกข์เปิ้นหื้อตองบทคาถาบทนี้เน่อนะ ตองหื้อยุวกุมารตองบทคาถานั่นน่ะ ยันตุนิมิตตังอวมังคลัง อันนี้มันใจ๋ แล้วก็นี่ก็ไหว้เปื้อปิ๊น เวลาคาถาบทนี้ใจ๊ไหว้เมื่อปิ๊นพระเจ้าแผ่นดินเน่อ นี่นะ แล้วเวลาเย็น เมื่อจะไปสู่สระน้ำโบกขรณี จะไปสระสรงน้ำตี้สระโบกขรณี ก็ตองคาถาแถมบทหนึ่งนะ แถมบทหนึ่ง เมื่อว่าจะกลับ จะกลับหื้อ จะกลับไปตี้อันปราสาท พระราชวังก็ท่องแถมบทตี้สอง ปวดโต้ เปิ้นมีสามบทก็นะ ปอป๊นน้ำแล้วก็ตองบทตี้สามว่าโด ในกาลต่อมาพระราชาได้เสียชีวิตนะ พระกุมาร พระกุมารคือเยาวกุมารนี่ก็ได้ขึ้นครองราชย์แตนเนาะ มีนามว่าพระเจ้าเยาวราชนะ มีอยู่หั้นวันหนึ่งนะ เปิ้นมีลูกแล้วเนาะ มีพระราชโอรสกึ๊ดจะสังหารพระบิดาว่ะ กึ๊ดว่าจะสังหารพระบิดาแล้วจะขึ้นครองราชย์แตนนี่กะ ก็ไปตี้ตาน้ำ แต่หันพนักงานนะ พนักงานคนหนึ่งตี้มีจื้อว่าหนู เปิ้นว่ามีพนักงานคนหนึ่งจื้อหนู ซึ่งเป๋นข้ารับใจ๊ ก๋ำลังทำความสะอาดตี้ตาน้ำ ก็กั๋วว่านางหนูเนี่ยนะ จะไปล่วงฮู้แผนก๋านอันชั่วร้าย แผนก๋านของตนเองนะ ก็เลยสังหารนางหนูนั้นทิ้งไปว่ะนะ แล้วก็นำเอาศพไปซ่อนอยู่ไว้ตี้พุ่มไม้นะ ต่อมานะก็ได้ ต่อมาได้ยินพระราชากล่าวนะ เปิ้นกล่าวคาถาบทแรกแล้ว กล่าวคาถาว่า เฮาผู้เดียวตี้ฮู้ว่าหนูตกน้ำบ่ต๋ายนะ เฮาผู้เดียวตี้ฮู้ว่าหนูนั้นตกน้ำบ่ต๋าย พระโอรสได้ยินก็จึงกึ๊ดว่า เฮ้ พระบิดาฮู้ความฮู้ ฮู้ได้อย่างใดฮะ ฮู้ความจริง จึงคิดแผนใหม่ คิดแผนใหม่แถมกำหนึ่ง มาหลิ้นงาน มีอยู่หั้นวันหนึ่ง หันว่าพระบิดา ยืนชมวิวอยู่ ยืนชมวิวอยู่ตี้ตาน้ำ จึงคิดจะไปปลงพระชนม์ว่ะ เมื่อพระราชาชมวิวเสร็จแล้ว ก็กลับมาตองบท กลับมาตองบทสวดมนต์คาถาแถมบทตี้สองว่า วันก่อนนะ ว่าเปิ้นแปลเป๋นไทยว่า วันก่อนฆ่าหนูต๋าย วันนี้คิดจะสังหารข้าอีกหรือ เนี่ย อันนี้นะ อันนี้คาถาเปิ้นบทนี่ ความจริงนี่พระราชามันจะฮู้นะ พระโอรสก็จึงคิดว่า เอ๊ะ พระบิดาฮู้แผนเฮาได้อย่างใดนะ ก็ลุ่มเลิกแถมอะนะ ต่อมาพระบิดาคือปอของเปิ้นก๋ำลังจะเดินตางไปตี้สระน้ำ ไปตี้ตาน้ำ จึงอันฉวยไม้ คิดจะไปบุบโหนะ บุบโหปอของตั๋วเก่าน่ะ ตะหื้อต๋ายกะ ประจวบกับตี้พระราชาก็มาตองบทตี้สามละ ตองคาถาบทตี้สามว่า เจ้าเด็กน้อย ถือไม้มายืนแอบอยู่ ข้าจะบ่เว้นชีวิตแน่นอนนะ ข้าจะบ่เว้นชีวิตของเจ้าแน่นอน พระโอรสมันก็ตกใจ๋อะนะ ลูกมันก็ตกใจ๋ เอ๊ะ อีปอนี่ล่วงฮู้แผนเฮาได้อย่างใดนะ พระบิดาฮู้โตแล้วจึง พระโอรสฮู้โตว่าพระบิดาฮู้โตว่าเฮาได้คิดปลงพระชนม์ แล้วก็เลยหนี แต่ก็หนีบ่ทัน เพราะจวนตั๋ว จึงมันหนีมันแต๊น่ะนะ คือปอของเปิ้นมาไก๋แล้ว ก็เลยจางจะหื้อ เลยหมอบกราบขอพระราชทานอภัยโทษว่า ตี้ข้าพเจ้าซึ่งเป๋นพระโอรสเนี่ย คิดจะปลงพระชนม์ถึงสามเตื้อ แต่ปอก็ล่วงฮู้ทุกครั้งนะ ข้าพเจ้าผิดไปแล้ว ข้าพเจ้าผิดไปแล้ว ขอจงพระราชทาน อภัยโทษพะยะครับ พะยะค่ะเนาะ พระราชาก็จึงเว้นโทษต๋าย แล้วก็เอาไปขังแตนเนี่ย เอาไปขังไว้ก่อนนี่นะ ต่อมาเมื่อพระเยาวราชสวรรคต พระโอรสก็นั้นก็ขึ้นมาครองราชย์แตน เนี่ย จบ ศรัทธาญาติโยม ในกาลต่อมาทิสาปาโมกข์ ผู้บอกมนต์คาถา นั่นก็คือพระตถาคตนั่นเองเนาะ ข้อคิดเรื่องนี้แปลว่า วิชาความรู้นั้นก็มีประโยชน์แตกต่างกันไป ศึกษาหื้อเชี่ยวชาญอย่างใดอย่างหนึ่งเถิด จึงจะเกิดผล จบ ศรัทธา จบลงไป นิทานธรรมะเน้อ ศรัทธาชาดก มาเล่าสู่จู้กั๋นฟังไปเนาะ ฟังกั๋นไป ศรัทธาญาติโยม บางทีก็เป๋นนิทานพ่องก้าเอกอะ แหมเรื่องหนึ่ง ธรรมะในมิลินทปัญหา อริยธรรมนะ ของป้อครูเน้อ ตามรอยธรรมย้ำรอยครู โดยพ่อครูศรีนวลแก้วสุข จากน้ำดิบน้อย เปิ้นบอกว่าอี้ ธรรมะในมิลินทปัญหา บทตี้ 62 เนอะ จากการตี้พระพุทธองค์ได้ทรงประกาศเนาะ กำหนดหื้ออายุของพระพุทธศาสนาของเฮานี่ ไว้เป๋นจ๋ำนวนถึง 5,000 วรรษา หรือว่า 5,000 ปี๋ บัดนี้ก็กึ่งไว้แล้วเนาะ ศรัทธาเนาะ ก๋านแสดงเนาะ เป๋นก๋านแสดงหื้อหันว่าสัจธรรมข้ออนิจจังเนอะ ข้ออนิจจังได้เป๋นอย่างดี สิ่งใดตี้มีก๋านเกิดขึ้น ย่อมจะมีก๋านตั้งอยู่ชั่วระยะหนึ่งนะ แล้วก็จะมีก๋านเสื่อมสูญสลายหายไปในตี้สุดเนอะ ส่วนว่าจะสูญหายไปจะเร็วหรือจ๊านั้นก็ขึ้นอยู่กับเหตุกับปัจจัยต่างๆ นะ เพราะว่าพระพุทธศาสนาของเฮาเนี่ย ในฐานะตี้เป๋นสถาบันได้เกิดขึ้นเมื่อ 2,000 กว่าปี๋มาละนะ บัดนี้ก็ก่ำลังตั้งอยู่ แล้วก็ในตี้สุดก็จะก่อยเสื่อมลงไปจ๊ะ เนี่ย มันก็อยู่กับหมู่เฮาเจ้าข้าตังหลายนะ จ้วยกั๋นนะ ประคับประคอง จ้วยกั๋นปกป้องฮักษาพระพุทธศาสนาของเฮา บ่หื้อสูญหายไปจากความทรงจ๋ำของมนุษย์นะ บ่าเดี่ยวนี้ภัยต่างๆ นี่มันรุมเร้าเนอะ เบียดเบียนมาตังพระพุทธศาสนากาแก้วเจ้าตังสามนี่นะ ศรัทธา พระพุทธ พระธรรม พระสงฆ์นี่ อยู่ยากกั๋นไปเหียแล้ว พระสงฆ์องค์สังฆเจ้า มันมีหยังหลายๆ อย่าง ในทีวีกา แล้วก็ในอินเทอร์เน็ตกา เปิ้นแป๋งได้หมดอะ ศรัทธา เฮาผ่อลอ อันหยังก็เปิ้นว่าเดี๋ยวนะ AIS กานะ AI กาเนาะ AI สุมานั้นจะ AIS AI เปิ้นแป๋งได้หมดอะ ตุ๊เจ้าฟ้อนก็มี อ๋อ ลอในคลิปอะหลวง ตุ๊เจ้าเป๋นหมู่ได้ฟ้อนวะ เขาจะแป๋งจ่างกั๋นน่ะ อันเนี้ยมันข่าวปลอมนะ ศรัทธา แต่ไปฟังหูไว้หูได้ เอาตาสีตาสาได้ ตุ๊ลุงเขาเยียะอย่างอั้นน่ะ ก็มันใจ๋เฮานี่เปิ้นแป๋งได้หมดอะ ตุ๊เจ้าขี่เฮือบิน ขี่ม้า ขี่หยังได้หมดอะ เปิ้นแป๋งได้หมดอะ หลวงเอ้ย ยุคนี้สมัยนี้นะ เวลานี้เครื่องหมายแห่งความเสื่อมของพระพุทธศาสนาก็จะเริ่มปรากฏขึ้นแล้ว นี่ พระอริยบุคคลสี่ประเภทเนี่ย ก็จะมีน้อย ศาสนธรรมคำสอนก็มีอยู่แต่ในคัมภีร์ในตู้พระไตรปิฎกอะ ใผพ่องตี้ไปค้นคว้าหาผ่ออ่านน่ะ มีหื้อกู้วัดเนอะ ตู้พระไตรปิฎกน่ะ มีบุคคลใดพ่องตี้ว่าไปค้นคว้าศึกษาเนี่ย และปฏิบัติอย่างจริงจังได้ยาก หาได้ยากเนาะ ก็จะหันว่ามีพระสงฆ์อลัชชีหนักขึ้นมา อลัชชีแปลว่านะ โลกติเตียนนี่ก็หันเนาะ ว่าเป๋นตุ๊เจ้าปลอมก็มันมีหมดโดยสถานเดี๋ยวนี้ ตุ๊เจ้านี่ก็อยู่ยากนะ เธอเตอก็เจอของปลอมพ่องก้าเอี้ยนะ มันมีสัพพะนะ เลียนแบบตุ๊เจ้าก้าเนี่ย มันมีมากขึ้นไปนะ น่าเป๋นห่วง และก็น่าสงสารพระพุทธศาสนาเป๋นอย่างยิ่งที่สุดนะ แต่จะเป๋นอย่างใดก็ต๋าม ถ้าแม่นว่าพระพุทธศาสนาจะเสื่อมสูญไปจากโลก จาวพุทธตี้เข้าใจ๋ในหลักอนิจจังย่อมจะทำใจ๋ได้ บ่ตุ๊กข์ฮ้อน เพราะว่ามันเป๋นกฎธรรมดาว่ะ และก็จะบ่สิ้นหวัง เพราะว่าตั๋วสภาวธรรม ยังมีอยู่บริบูรณ์ อริยสัจสี่ ทุกข์ สมุทัย นิโรธ มรรค ยังอยู่ แต่ว่าคนเฮาบ่ฮู้เต้านั้นเอง คนเฮาบ่ฮู้เต้านั้นเอง เปรียบเหมือนทองคำตี้มันฝังอยู่ดินไว้นะ บ่นานนักเต้าใดก็จะมีวีรบุรุษค้นปะ แล้วก็ขุดทองนั้นขึ้นมาแจกจ่ายหื้อกับประชาชน บุคคลเช่นนี้เปิ้นเรียกว่าพระพุทธเจ้า ทองคำนั้นก็คือสภาวธรรม ตี้ก๋ายเป๋นศาสนธรรม ดังเช่นทุกวันนี้นั่นเอง จบ ศรัทธาญาติโยมตังหลาย แหม เอี้ยนะ ศรัทธาญาติโยม มันไวเสื่อมไวสูญกั๋นไปแล้วจ้า นี่จะหื้อ สิ่งตี้เฮาบ่เกิดก็หันเอี้ยเนาะ ศรัทธา โดยวงการคณะสงฆ์เนี่ย โอ้ บ่าเดี่ยวนี้ก็สะเทือนเลือนลันเหมือนกั๋นเนาะ ศรัทธาเนาะ อันนี้จะเป๋นกำกลอนกะหาเนาะ นำชีวิตนะ โอ้ กลอนของป้อกำนัน สันติสุข ชัยวงศ์ เอาหื้อหน่อยเนาะ เอากำกลอนของป้อกำนัน สันติสุข ชัยวงศ์ ถึงสูงศักดิ์อัครสถานสักปานใด ถึงวิไลเลิศฟ้าสง่าศรี ถึงฉลาดกาจกล้าปัญญาดี ถ้าไม่มีคุณธรรมก็ต่ำทราม แต๊กะเนาะ จะเป็นดาวหรือเป็นดินอย่าสิ้นหวัง ขอเพียงยังมีไฟให้คิดฝัน กำลังใจยอดยิ่งสิ่งสำคัญ เพราะฉะนั้นจงตั้งหน้าพยายาม เนี่ย อยากมีเงินต้องทำงานจะพานพบ อยากเรียนจบต้องขยันหมั่นศึกษา อยากมีรักต้องฝักใฝ่เวียนไปมา อยากมีหน้าเสนอหน้าอาสาคน นี่ อยากมีเกียรติต้องเลิกชั่วอย่ากลัวอด อยากมียศต้องกล้าแข็งทุกแห่งหน อยากเป็นหนึ่งต้องพึ่งพาตัวของตน อยากเป็นคนต้องมีธรรมประจำใจ แต๊กะเนาะ ลดละเลิกความชั่วทั่วทุกอย่าง เสกสรรสร้างความดีที่สดใส ประพฤติธรรมชำระล้างทุกข์ในดูแลใจ ของตนพ้นบ่วงมาร จะต้องมีความรู้สู้ความคิด มีดวงเทียนและเข็มทิศนำวิถี มีความรู้คู่กับความดีดี ชีวิตนี้จึงมีค่าสง่างาม แน่ แถมบทนึ่งเปิ้นว่า ถึงเขาสูงนะ พวกดอยนะ ถึงภูเขาสูงเสียดฟ้าถ้าขยัน มีจิตมั่นมุ่งไต่ด้วยใจหาญ เมื่อเหนื่อยนักพักมามิช้านาน ยอดตระหง่านนะ ยอดตระหง่านยังต่ำกว่าฝ่าเท้าคน จบซะละ ขอบคุณเน่อ ตี้เปิ้นเขียนส่งมาเนี่ย ป้อกำนัน สันติสุข ชัยวงศ์ จากหนองผ้าขาว น้ำดิบน้อย ศรัทธาญาติโยมเนาะ ก็อู้กั๋นมากั๋นไปก็จะเกือบครบ 2 ชั่วโมง ศรัทธาวันพูกเจ๊า ถ้าตื่นเจ๊าก็ฟังกั๋นต่อ เจ้าของวัดอังคารจะเซาะธรรมเตสนาของป้ออาจ๋ารย์นั้น ป้อหนานปัน อินมาศ ตลอดเถิงของตุ๊อุ้ยก้า อาจ๋ารย์ต้านพระอาจ๋ารย์สมเพชรก้าเนี่ย แล้วก็ค่าวฮ่ำกำเครือก้าเนี่ย มาเล่าสู่จู๊กั๋นฟังเนาะ ศรัทธาญาติโยม แล้ววันนี้ฝนบ่ตก เริ่มจะมืดมากำ บ่ตก วันนี้แดดดี เอาผ้าห่มออกตากอะนะ เอาโซลาร์เซลล์ออก ตากแดด หื้อศรัทธาญาติโยมได้ยินได้ฟังกั๋นนะ ศรัทธาเนาะ นำรายการจากลาศรัทธาไปก่อนเด้อ เดี๋ยวตุ๊ลุงก็จะไปจัดแจงเนาะ ไปตังโฮงสวดมนต์ สังปะลา